އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ޅަހުއްތު، ހެންވޭރު ފުލޯނިޔާމާގެ. އާންމުކޮށް ކިޔާ އުޅޭ ނަމަކީ ޅަހުއްތު. ދެން އަސްލު ނަމަކީ އާދަމް އިބްރާހީމް. ދެން މިހާތަނަށް އައިސް މި ޖަލުގަ ކިޔާ އުޅޭ ނަމަކީ، ކިޔާ އުޅުނު ނަމަކީ ޅަބެ. ދެން އަޅުގަނޑު ޖަލަށްލާން ދިމާވި ސަބަބު ހަގީގަތު ދަންނަވައިފިއްޔަކާ އެއްގޮތަކަށް ވެސް ނޭނގޭ ދެންނެވޭނީ. ސައްހަ ނޫން އިލްޒާމެއްގެ މައްޗަށް އަޅުގަނޑު ހުކުމް ކޮށްފަ ޖަލަށްލާފަ އިންނަނީ. މައުމޫން އަބްދުލް ގައްޔޫމް މަރާލަން ބޮމެއް ހެދިއްޔޭ ކިޔާފަ. ދެން ހަގީގަތުގަ އަޅުގަނޑު ބޮމެއް ނޫން ހަދަން އުޅުނީކީ ވެސް. އަޅުގަނޑަކީ އަޅުގަނޑުގެ މުޅި އުމުރުގަވެސް ކުދިކުދިކޮށް ކަންތައްތައް އެހެން ތަހުލީލު ކުރަން އުޅުނު މީހެއް. ދެން ބަޑިވެސް ހެދޭ ގޮތް ބަލަން ވެގެން އަޅުގަނޑު މަސައްކަތް ކުރި. ކޮށްގެން އުޅެނިކޮށް މީހަކަށް އެކަން އެނގިގެން ރިޕޯޓް ކުރަނީ. ރިޕޯޓް ކުރީމަ ސިފައިން އައިސް ދެން ވަރަށް އަނިޔާވެރިކޮށް ގާތްގަނޑަކަށް 23. އެއީ ކިހާ އެއީ 1998 މޭ މަހު 18 ވަނަ ދުވަސް. އަޅުގަނޑު ހަމަ ގޭގަ އުޅެނިކޮށް، އަޅުގަނޑު ގެންގުޅެނީ އޭރު 4 އަހަރު ނުވަ، 3 އަހަރާ 8 މަހުގެ ކުއްޖަކު ވެސް، ކުޑަ ކުއްޖެއް. އަޅުގަނޑުގެ ދަރިފުޅެއް. ދެން އެބޭފުޅުން ފުރަތަމަ ވަޑައިގެން ގެޔަށް ވަންނަވާ 23 ބޭފުޅުން އެއްކޮށް ވަޑައިގެންނެވި. ވަޑައިގެން ވިދާޅުވި މިގޭ ޗެކް ކުރަން ބޭނުމޭ. ދެން އަޅުގަނޑު ދެންނެވި ކީއްވެގެންތޯއޭ. ދެން ވަރަށް ހަރުކަށިކޮށް ވިދާޅުވި ކަލޭގެ ބެހޭ ކަމެއް ނޫން، ދެން ތިމަންނަ މި ޗެކް ކުރަން ފަށަނީ. ދެން މުޅި ގޭތެރޭގެ ތަން މިތަން، ދެން ގާތްގަނޑަކަށް މެދަކާ ހަމަ ތަހުގީގު އެ ހިސާބުން ޗެކް ކުރުމުގެ މެދަކާ ހަމަ ބުނި ތިމަންނަމެންނަށް އަންގާފަ އޮތީ މިގެ ވައްޓާލާށޭ. އެއީ އަނެއް ކޮންބައެއްތޯ ތިބީ ނުވަތަ އިސް މީހަކަށް ހުރި؟ އަޙްމަދު ފަސީހު، އަޙްމަދު ފަސީހުތޯ މިހާރު ކަމިޝަނަރަކީ؟ ފަސީހު. ފަސީހު މައްސަލަ ހެންޑްލް ކުރައްވަނީ. އިނގޭތޯ. ދެން ތިއްބެވި އަސީތު ކިޔާ ބޭފުޅެއް ހުންނެވި، އާދަމް އިބްރާހިމް ކިޔާ ބޭފުޅެއް ހުންނެވި. ދެން ވެސް ބައިވަރު ބޭފުޅުން ތިއްބެވި. ދެން ތިބި މީހުންގެ ނަމެއް އަޅުގަނޑަކަށް ހަނދާނެއް ނެތް. އަދި އަޙްމަދު ނާޝިދު، މުޙައްމަދު ނާޝިދު ކަންނޭނގެ، އަޙްމަދު ނާޝިދެއް ކަންނޭނގެ، ލެފްޓިނެންޓެއް އޭރުގެ ތާ އަތޮޅު އޮމަދޫ ބޭފުޅެއް މިހާރު ސިފައިން ތެރެއިން ކެނޑިގެން ހުރުވަނީ. އޭރު ފަސްޓް ލެފްޓިނެންޓް އެ ވަގުތު. އެ ބޭފުޅާ ހުންނެވި. ދެން ވަރަށް އަޑުގަދަކޮށް މުޅި އޭރު އަޅުގަނޑު ދަންނަވައިފި މީހުން ކައިރީ އެއްކަލަ އަޅުގަނޑުގެ މި ކުޑަ ދަރިފުޅު 3 އަހަރާ 8 މަހުގެ ކުއްޖެއް. އޭނާގެ ކުރިމަތީ އަޅުގަނޑަށް އަނިޔާ ނުކުރާށޭ. އެތަނުން ކޮން ބޭފުޅެއްތޯ އަނެއް ޅަހުއްތުތޯ އަޅުގަނޑު ކިޔަންވީ، ޅަބޭތޯ އަޅުގަނޑު ކިޔަންވީ؟ ޅަބޭ ކިޔުއްވީ ހަމަ ރަނގަޅު. ޅަބޭއަށް އެނގި ތިމަންނަމެންނަށް އަންގާފަ އޮތީ ގެ ވައްޓާލާށޭ. އަސީތު. އަސީތުއާ ދެން އެ އާދަމް އިބްރާހިމާ ނާޝިދުއާ. ހަމަ ގައިމުވެސް އަސީތު އެހެން ބުނި. ދެން އެހެން މީހުން ވެސް ބައިވެރިވި ތެދެކޭ ހަމަ މިގެ ވީ ވައްޓާލާށޭ. ދެން އަޅުގަނޑު ތިމަންނަމެންނަށް އަންގާފަ އޮތީ މިގެ ވައްޓާލަން. ދެން ކޮންމެއަކަސް އަޅުގަނޑު އެމީހުންނާ ޒުވާބު ނުކުރީ އަޅުގަނޑުގެ ކުޑަ ދަރިފުޅަކު ކުރިމަތީގަ ހުރީމަ އެހެންވެގެން ޒުވާބު ކުރަން ނުކުރާ. އަޅުގަނޑަށް އެނގޭ އެމީހުންގެ ވައްތަރު. ދެން ކޮންމެއަކަސް އަޅުގަނޑު ފަސީހަށް ދެންނެވިން އަޅުގަނޑަށް އަނިޔާ ކުރިޔަސް މި ދަރިފުޅު ކުރިމަތީ އަނިޔާ ނުކުރާށޭ. އެއީ އެ ދަރިފުޅު އަޅުގަނޑު އެކަނިމާއެކަނި ގެންގުޅެނީ. އެހެންކަމަށް ވެއްޖިއްޔާ އެ ދަރިފުޅު އަޅުގަނޑު ދެކެ ވަރަށް ލޯބިވާނެ. އަޅުގަނޑަށް އަނިޔާ ކުރާތަން ފެނުނީމަ އޭނަ ވަރަށް އަސަރު ކުރާނެ. އެހެންވެގެން އަޅުގަނޑު އެކަމަކުވެސް ހަމަ އެއްގޮތަކަށްވެސް ބަލައެއް ނުލާ ހަމަ އޭނަ ކުރިމަތީ އަޅުގަނޑު ގައިގަ ތަޅާ ދެއަތް މައްޗަށް ނަގާ ދެއަތް ބިޑި އަޅުވާފަ ދެއަތް މައްޗަށް ނަގާފަ. ދެން މިކަހަލަ ސަކަރާތްތަކެއް ގަނެ ދެން ކޮންމެއަކަސް ދެމީހުން ދެން އެ ގެ ޗެކް ކުރާނެ ވަރަށް ޗެކް ކޮށްފަ އަޅުގަނޑު ހަދާފަ ހުރި ބަޑިބިއްސާ ގައި އެއްޗެހި މީހުން ގެންދިޔަ. ގާތްގަނޑަކަށް އޭރު 2 ގަޑި ބަޔަކަށް އަހަރު، މެންދުރު 2 ގަޑި ބަޔަކަށް އަހަރު ވަނީ. 5 ގަޑި ބަޔަކަށް އަހަރު ވަންދެން އެމީހުން ޗެކް ކުރި. ކޮށްފަ ދެން ނުކުމެގެން ދިޔައީ ރާކައްކާ އެއްޗިއްސޭ ކިޔާފަ ފާޑެއްގެ އެއްޗިތަކެއް އާންމު ކޮށްފަ. މަގުމަތީ ވަރަށް ބައިވަރު މީހުން ވެސް އެއްވެފައި މަގުމަތީ އޮތް. ދެން އަޅުގަނޑުތޯ ބިޑި އަޅުވައިގެން ގެންދިޔައިރު 5 ގަޑި ބައިވަނީ. ގެންގޮސް ދެން އެ ސިފައިންގެ އޭރުގެ ޕޮލިސް އޮފީހު މަތީގަ ބައިންދާފަ އިނީ ގޮނޑީގަ. ފުރަގަހަށް ބިޑި އަޅުވާ ގޮނޑިއާ އެއްކޮށް. ދެން އެ އިން ގޮތަށް އިނީ އެރޭގެ މެންދަމު 3 ޖަހަންދެން. ދެން އާދަމް ޒާހިރު ވަޑައިގެން އަޅުގަނޑު އަޅުގަނޑާ އެކު މަޖީދިއްޔާގަ އުޅުއްވި އެއް ކުލާހެއްގަ. ދެން އޭނަ ވަޑައިގެން މަންޒަރު އަޅުގަނޑަށް ހަމަ ވަރަށް އެ ވަގުތު އަޅުގަނޑު އެހާ ފިކުރުބޮޑުވެފަ އިރުވެސް ހިނިވެސް އައި. ދެއަތް ވަރަށް ފުޅާކޮށް މުޅި ތަން އެއްކަ ލަކުޑި ފަންގިފިލައިގަ ތަޅާފަ އޮންނަނީ. ހަމަ މިހެން ގުޑަމުން ގުޑަމުން އަންނަ އަޑު އިވޭ އިނގޭތޯ. އޭނަގެ ހައިބަތު ފެނިގެން ދިޔަ. ކޮންމެއަކަސް ދެން އެހެންނޫން ދެން ގާތްގަނޑަކަށް 3 ގަޑި ބަޔަކަށް އަހަރު ތަހުގީގު މި ފެށީ. އެއާ ކޮންޑިޝަން ކޮށްފަ ހުންނަ ވަރަށް ބޮޑު ކޮޓަރިއެއް. ހުރިހާ އޭސީގެ މޫނު، ހަތަރު އޭސީ ކަންނޭނގެ އިން ޖައްސާފަ، އެ ހުރިހާ އެއްޗެއްގެ މޫނު އަޅުގަނޑަށް ދިމާކޮށްފަ. އަޅުގަނޑަށް ހަމަ ރަނގަޅަށް ފިނިކޮށްލަން. ދެން މި ހާފް ސާކަލް ވާގޮތަކަށް އިންނަ މޭޒެއްގެ އެ ފަރާތުގަ ތިއްބެވި ނުވަ ބޭފުޅުން ތަހުގީގު ކުރައްވަން. ދެން ސުވާލު ކުރުމުގެ ތެރޭގަ އާދަމް ޒާހިރު ވެސް އިންނެވި ފުރަގަހުގަ. އެ ނުވަ މީހުންގެ ފުރަގަހުގަ އާދަމް ޒާހިރު އިންނެވި. ދެން މި ނުވަ މީހުން އެއްފަހަރާ ވެސް ބައެއްފަހަރު ސުވާލު ކުރޭ، ހަތް މީހުން ފަސް މީހުން އެއްފަހަރާ ސުވާލު ކުރޭ. ދެން ސުވާލު ކުރަމުން އައިސް އެއީ ކޮން ނުވަ މީހުން؟ އެއީ ނުވަ މީހުންގެ ތެރޭގަ މިދެންނެވި ފަސީހު އިންނެވި، އަސީތު އިންނެވި، ދެން މިދެންނެވި އާދަމް އިބްރާހިމް އިންނެވި، ދެން މި މުހައްމަދު ނާޝިދު، އޭރު ފަސްޓް ލެފްޓިނެންޓް. އަޅުގަނޑަކަށް އޭނަގެ އަނެއްހެން ރަނގަޅަކަށް އެއީ ކޮން ގެއެއްގެ ބޭފުޅެއް ކަމެއް ދަންނަވާކަށް. އަޅުގަނޑަށް ހީވާގޮތުން ބާޑީގެ ބޭފުޅަކާ ކައިވެނިކޮށްލައިގެން އުޅުއްވަނީ. ގަލޮޅު ބާޑީގެ. ކޮންމެއަކަސް ދެން ތަހުގީގުގައި ސުވާލު މިދަންނަވާ ގޮތަށް ކުރީމަ ދެން އެމީހުންގެ ދެން ހުނަރެއް ކަންނޭނގެ އެއީ ފަސް މީހުން އެއްފަހަރާ، ފަސް ހަ ސުވާލު އެއްފަހަރާ ކޮށްލުން. ދެން ކޮންމެއަކަސް އަޅުގަނޑު އެއް ސުވާލަކަށް މިސާލަކަށް ޖަވާބު ދީފަ އިންދާ އަނެއްކާ އެހެން ސުވާލުތަކެއް ކޮށް ނިންމާފަ އަނެއްކާ ހަމަ އެ ސުވާލު ކޮށްފާނެ. ކުރީމަ އަޅުގަނޑު ހަމަ އަނެއްކާ އެ ޖަވާބު ދިނީމަ ބުނެފާނެ ތިހެން ނޫނޭ ކުރީގަ ބުނީކީ. ދެން އަޅުގަނޑު ބުނީ އެހެންވިއްޔާ އަޅުގަނޑު ދެން ވާހަކަ ދައްކާނީ ޓޭޕް ރިކޯޑަރެއް ގެނައިމޭ. ބުނީ ކަލޭ ބުނާހާ ވަގުތަކު ޓޭޕް ރިކޯޑަރެއް ނުގެނެވޭނެ. ދެން އަޅުގަނޑު އެހެންވެއްޖެ އަޅުގަނޑު ވާހަކައެއް ވެސް ނުދައްކާނަމޭ. ދެން ވާހަކަ ނުދައްކާ އަޅުގަނޑު ހުއްޓާލީ. ހުއްޓާލީމަ އެމީހުން ދެން ޓޭޕް ރިކޯޑަރެއް ގެނެސް އަދި އެ ރިކޯޑު ކުރިޔަސް ނުކުރިޔަސް އެމީހުން ގެނެސް ބެހެއްޓި ޓޭޕް ރިކޯޑަރެއް. ދެން އޭތި އޮން ވެސް ކުރި. އަޅުގަނޑަކަށް ނޭނގެ ރިކޯޑު ވިއްޔެއް ނުވިއްޔެއް. ކޮންމެއަކަސް ދެން ސުވާލުތަކެއް ކޮށްފަ ފަސްގަޑި ބަޔަކަށް ހާއިރު ވޭދަރަކަށް ލައިގެން އަޅުގަނޑު ދޫނިދުއަށް ގެންދިޔަ. އެތާކު އަނިޔާ އެހެން ފަތިހު ފަސްގަޑި ބައި. އެތާކު އަނިޔާއެއް ނުކުރޭ. އެހެންވީމަ އެއީ ގާތްގަނޑަކަށް ހަވީރު ވަނިކޮށް ދެއްތޯ ތި ގެންދިޔަ؟ އެހެން ހަވީރު ވަނިކޮށް ގެންދިޔަ. ގެންގޮސް އެތާ ފަސްގަޑި ބައި ވަންދެން ހަމަ. ދެގަޑި ބަޔަކާ ހާއިރު ވަންދެން ހަމަ އެ ގޮނޑިއެއްގެ ފަހަތަށް ބިޑިއަޅުވާ ބައިންދާފަ އިނީ ގޮނޑިއާ އެއްކޮށް. ދެން ދެގަޑި ބައިވި ފަހުން އެކަހަލަ އެއްވެސް ކަމެއް ނެތް. ދެން އަޅުގަނޑަށް އިނގޭ ދެން އެމީހުން އެ މައްސަލަ ބޮޑު ނަގާނެ ބޮޑު މީނާ ދެން މި ހުރިހާ އެއްޗެއް. އެކަމަކު އަޅުގަނޑު ހައިރާނެއް ވެސް ނުވޭ. ނުދޭ. ނުދޭ. ދެން ދޫނިދުއަށް ގެންގޮއްސަ ކާންދިނީ. ދެގަޑި ބަޔަކަށް ފީންސުރެ ފެށިގެން ގޮސް ފަސްގަޑި ބަޔާ ދޭތެރޭގަ މީހުން އެ ތަހުގީގެއް ކުރި، ސުވާލުތަކާ އެއްޗެހި ކުރި. ކޮށްފަ ދެން އެ ލިޔަން އެއްޗެއް ވެސް ލިޔުނު ކަމަށް އަޅުގަނޑު ސޮއި ވެސް ނުކުރުވާ. ދެން ކޮންމެއަކަސް ދޫނިދުއަށް ގެންދިޔަ. ގެންގޮސް ދޫނިދޫގަ އެތާ ހަމަ ގޮނޑުދޮރުގަ ގޮނޑިއެއް ބަހައްޓާފަ ބައިންދާފަ އިންނަނީ. ދެން އަސްލު ސުވާލަކީ މައުމޫނު މަރާލަންތޯ ބަޑި ވެސް ހެދި. ދެން އަޅުގަނޑު ކަމަކާ އެއްބަހެއް ނުވަން. ދެން އަޅުގަނޑުގެ ގާތް ތިން ހަތަރު، ތިން ރައްޓެހިން. އެމީހުން ވެސް އެދުވަހު އަޅުގަނޑުމެންގެ ވަދެ އުޅޭތީ އެމީހުން ވެސް ގެންދިޔަ. ދެން އޭގެ ތެރޭގަ ވަރަށް ފިނޑި ކުއްޖެއް ހުރި. ކުއްޖެއް ނޫން، ދެން އަޅުގަނޑަށް ވުރެ ކުޑަކުޑަ ތަންކޮޅެއް 10 ވަރަކަށް އަހަރު ހަގުވާނެ. މީނަ މިވާގޮތަކީ ތުރުތުރުއަޅައިގަނެގެން ގޮސް މީނައާ ސުވާލު ކުރީމަ ނުކުރާ ކަންތަކަށް ދަންދެން މީނަ ކިޔާދޭ. ދެން ކުޑަކޮށް ހަޑި އެއްޗެއް ކިޔަސް އެންމެ ރަނގަޅު ދެން. އަޅުގަނޑު ބުނީ ދެން އަޅުގަނޑު ދެމީހުން ގޮނޑި އެއް ފަރާތުގަ ތިބެގެން ސިފައިން އަނެއް ފަރާތުގަ ތިބެގެން މި ސުވާލު ކުރަނީ. ދެން ސުވާލު ކުރަމުން ދާން ފެށީމަ އޭނަ ހުރިހާ އެއްޗަކަށް އާއެކޭ ކިޔަން ފެށީމަ އަޅުގަނޑު ސިފައިން ގާތުގަ ދެންނެވި. އޭނަ ކައިރި އައްސަވާ ބައްލަވާށޭ އޭނަގެ މަންމަޔާއެކީ އޭނަ އުޅުނިންތޯ. ބުނާނެ އާއެކޭ. ބިރުންނޭ އެއީ. ހަގީގަތުގަ އުޅެފަ ހުރެގެނެއް ނޫނޭ އެއްޔަކީ. ދެން ކޮންމެއަކަސް އެ ހިސާބުން ވެސް އެމީހުން އެ ދުލެއް ނުކުރޭ. އޭނަ ދެން އެ ހަމަ ކިޔާ އެއްޗަކަށް އާއެކޭ ކިޔަމުން އައިސް އަޅުގަނޑު ބެދެމުން ބެދެމުން ގޮސް ތާށި ވަނީ. އެހެން ވާތީ އަޅުގަނޑު މި ވާހަކަ މި ދެންނެވީ. ދެން ބުނީ ކޮންމެއަކަސް ދެން މި ތެދަށް ނުބުނަނީ ކަލޭ ދުލެއް ނުކުރާނަން. ދެން ހަމަ އެގޮތަށް ދެން ގޮނޑީގަ ބައިންދާ ފެންނަނީ އެތާ އިންނަނީ އިންޖީނުގޭގެ ޖަނަރޭޓަރު، އެ ޖަނަރޭޓަރުގެ ސައިލެންސަރާ ދިމާގަ. އެ ދުން ނުކުންނަ އެ ދިމާގަ އަޅުގަނޑު ބައިންދާ ފެންނަނީ. ދެން ޑީސަލް ޖަނަރޭޓަރު ހިނގާފަ ފުދޭވަރަކަށް ގަދައަށް އެ ކާބަން މޮނޮކްސައިޑް އަންނާނެ. ދެން އަޅުގަނޑަށް ހަމަ ހީވޭ އަޅުގަނޑު މިހެން ކާލި އަޅާހެން ވެސް. ހީވެގެން އަޅުގަނޑު ބުނަނީ މިތާގަ އަޅުގަނޑު ނީންނާނަމޭ. އަޅުގަނޑު ވެއްޓިދާނެ. ދުން. ދޫނިދޫ ގޮޅި އޭރުގަ ހަދާފަ ހުރީ ކިހިނެއްތޯ؟ އޭރު ޓިނު ގޮޅިއެއް ނެތް. އެއީ 98ގެ މޭ މަހު ވިޔަ. އޭގެ ކުރީ ޒަމާނުގަ އަޅުގަނޑު ކަންނޭނގެ އޭގެ މިހާރު ދެ ފަޅިއެއް އިނދޭ އޭރުވެސް ދޫނިދޫގަ. ރާނާފަ ހުރި ގޮޅި. ދެން އަޅުގަނޑު އިން ފަޅީގެ ހިނި ރާނާފަ ހުރި ގޮޅި. އޭގެ ދެ ފަޅިއެއް އުޅޭ. އަނެއް ފަޅީގަ ހުރީ ކޯޗެއް ކަމެއް ކޮންތަނެއް ކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. ކޮންމެއަކަސް ގޮޅިއެއް ލީ އަދި ހައެއްކަ ދުވަހު އެތާ ބޭރުގަ ބައިންދާފަ. ތި ވިދާޅުވީ ހައެއްކަ ދުވަހު. ހައެއްކަ ދުވަސް ވަންދެން. ހައެއްކަ ދުވަސް ވަންދެން ހަމަ ގޮނޑީގަ ފުރަގަހަށް ބިޑި އަޅުވާފަ އަތިރިމަތީގަ. މި ނަންގަންނަ ތިން ދުވަސް ވަންދެން ބޭންދިޔަ ޖަނަރޭޓަރުގެ އެ ދުންހޮޅި ކާރީގަ. ދެން އަޅުގަނޑު ނީންނާނަމޭ ކިޔާ ތެދުވީމަ އައިސް އެ ސުލޭމާން އޭރު ހުރި. ވަރަށް ރުޅިއައިސް ބުނީ ބައިންދާށޭ މީނަ. ދެން ތިން ހަތަރު މީހަކު ވެގެން އަޅުގަނޑު ދަމާ ގަދަކަމުން ބައިންދީ އަނެއްކާވެސް ގޮނޑީގަ. ދެން ނިދިއައިސް އަޅުގަނޑު ވެއްޓެން ވެސް ވެއްޓޭ، ވެއްޓުނު އަނެއްކާވެސް ކޮޅަށް ވެސް ޖަހާ. އެ ހައެއްކަ ދުވަސް ވާއިރު ދެން ނިދިވެސް އަންނާނެތާ. ދެން އެހެން މީހުން މި ދަންނަވާ ގޮތަށް އެއްބަސްވެގެން އެމީހުން ގޮޅިތަކަށް ލާ ދެން ނިމިއްޖެ. އަޅުގަނޑު އެކަނިމާއެކަނި މި އިންނަނީ. ދެން އެކަނިވީމަ ވަރަށް އަސަރު ވެސް ކުރޭ. ދެން އެހެންނަމަވެސް އަޅުގަނޑު ހިތަށް އެރީ މީގަ އެއްބަސް ވެއްޖިއްޔާ އަދި މާ ގޯސްވާނެ. ދެން އަދި މިދެންނެވި ހައެއްކަ ދުވަހު ތެރެއިން ދެ ދުވަހެއް މި ފުރަތަމަ ގެންދިޔަ ދުވަހުން ފެށިގެން ދެވަނަ ދުވަހު، ތިންވަނަ ދުވަހު އަޅުގަނޑު ގެންދިޔަ ވޭދަރަކަށް ލައިގެން އަނެއްކާ ގާމާދުއަށް. އެއީ ގާތްގަނޑަކަށް މެންދުރިން ހާއިރު. ގެންގޮސް ގާމާދޫގަ އަޅުގަނޑަކަށް އެ ތަނެއް ދަންނަވާކަށެއް ނޭނގެ. އޭރު ދެން އެ ގާމާދޫ އަންދާލާފަ އޮންނާނީ. އަޅުގަނޑަކަށް އެ އަންދާލި ހިސާބަކަށް ނުގެންދެވޭ. އަޅުގަނޑު ގެންދިޔަ އޭގެ އެޑްމިނިސްޓްރޭޝަން ބަޔާ ދިމާ އަތިރިމައްޗިން އެވެސް. އެތަނުގަ ހަމަ އެގޮތަށް ގޮނޑިއެއްގަ ބައިންދައިގެން ދެން އިރުކޮޅުން އަޅުގަނޑު ގެންގޮސް ތަފާތު ސުވާލުތައް ކުރޭ. ކުރަމުން އައިސް އެރޭ ދެން ރޭގަނޑު ކިޔަތަ؟ ހަމަ މި ދެންނެވި މީހުން. ފަސީހު މައްސަލަ ހެންޑްލް ކުރަނީ ފަސީހު އިންނަވާ، ފަސީހު ދުވަހަކު އަތެއް ނުލާ އަޅުގަނޑު ގަޔަކު އިނގޭތޯ. އެހެން މީހުން ހަމަ މިން ކޮންމެ ވަގުތަކު ހަމަ އިރުއިރުކޮޅުން އައިސް ތަޅާވެސް ގަނޭ. އަނެއްކާ ދެން މި ދެންނެވި ދޫނިދޫގެ އިން ހައެއްކަ ރޭގެ ތެރެއިން އެއްރޭ ތަހުގީގަށް ނެރެފަ. ދެން އަޅުގަނޑު ހަމަ އެއްގޮތަކަށް އެއްބަސް ނުވީމަ ދެން ގޮވައިގެން ގޮސް އަޅުގަނޑަކީ ދޫނިދޫގެ ކޮން ދިމާއެއްކަމެއް އެއްޔަކީ ކޮންމެއަކަސް ތޮށިގަނޑެއް ނެތް ބީޗެއްހެން އޮތްތަނެއް. އެކަމަ އަކިރި އޮތީ އެތަނުގަ. ދެން ހަމަ ދުވެފަ އެ ޒަމާނުގެ ކޮންމެސް އިނގިރޭސި ފިލްމެއްގެ ތެޅި ގޮތެކޯ އެއީ ފްލައިން ކިކެއް ކިޔާފަ. ދުވެފަ އައިސް ފައިން މިހެން ޖަހަނީ މޭމަތީގަ. ޖެހީމަ ދެން އަޅުގަނޑު ހަމަ އަކިރިތަކު މަތިން ގޭނިގެން ހަމަ ދެން ހަމަ ފޫކޮޅުގެ ފަރުދުން އެއްޗެހި ހަމަ ވީދާގެން ގޮސް. އެއީ ކާކުތޯ؟ އެއީ އަސީތު. ދެން އަނެއް ވަރަށް އަސަރު ވެސް ކުރޭ މި ވާހަކަ އަލުން ދައްކަން ވީމަ އިނގޭތޯ. ދެން ކޮންމެއަކަސް އެ އަދި އެތަން ދޫކޮށްލާފަ އޭގެ ފަހުގެ މަރުހަލާއިން އަޅުގަނޑު ތަންކޮޅެއް މި ކުރީބައިގަ ދަންނަވާލަން ބޭނުން. ދެން އަޅުގަނޑު ކޮންމެއަކަސް މި މޭމަގު އަރާރުން ދުވަހުން ފެށިގެން 5 އަހަރު ވަންދެން އަޅުގަނޑަކަށް ނޭނގެ އަޅުގަނޑުގެ އާއިލާ ވީ ކޮންތާކު ކަމެއް، އާއިލާ މީހުންނަކަށް ނޭނގެ އަޅުގަނޑު ވީ ކޮންތާކު ކަމެއް. އެއްވެސް ގުޅުމެއް ނެތް ވާހަކަ މި ދެންނެވީ. ދެން ގުޅުން ކިރިޔާވެސް މި ޚަބަރު ވާން ފެށީ 5 އަހަރު ވީ ފަހުން. ދެން އެ ހިސާބުން އަޅުގަނޑުގެ ދަރިފުޅުގެ މަންމަ ޔާވެސް އަޅުގަނޑާ ބައްދަލު ކުރެވުނު. ދެން އޭނަ އައިސް ބުނި ދޫނިދޫއަށް އޭނަ އައީ. ދޫނިދޫ މި ކިޔަނީ އޭރު މާފުށީ ހުރީ. މި ދަންނަވަނީ މި ތަންކޮޅެއް ކުރީގެ ވާހަކަ އިސްފަސްވެގެން. އެހެންނަމަވެސް މި ވާހަކަ ދަންނަވާލާފަ ދެން ކުރިއަށް ގެންދަން ވެގެން. އޭ ދަރިފުޅުގެ ވާހަކަ ކުރިއަށް ގެނެވިފައިނީމަ. އެ ދަރިފުޅަށް ވީ ގޮތަކީ އެ ދަރިފުޅު ދެން ސްކޫލުގަ އިންނައިރުގަ އިންނަނީ އަޅުގަނޑު ދެ މައްޗަށް ނަގާފަ އިންނަ ގޮތަށް މި ގޮތަށް މައްޗަށް ނަގައި، ދެ މައްޗަށް ނަގައިގެން އިންނަނީ. ދެން ޓީޗަރު އަތް ތިރިކޮށްފަ ދެން އެ ކުލާހުގެ ބައިވަރު ކުދިންތައް އުޅޭއިރު މަޖާވެސް ކުރާނެތަ؟ ހަމަ އިރުކޮޅެއް ވާއިރަށް ނޫން ފިރިހެން ކުއްޖެއް ހަމަ. އޭރު 3 އަހަރާ 8 މަހުގެ ވާހަކަ މި ދެންނެވީ އެ ހާދިސާ ހިނގި އިރުގަ. ދެން އަނެއްކާވެސް ހަމަ އިރުކޮޅެއް ވާއިރަށް އިންނަނީ ގޮތަށް ދެ މައްޗަށް ނަގައިގެން. މި ގޮތަށް އުޅުނު ގާތްގަނޑަކަށް 60 އަހަރެއް ދުވަސް ވަންދެން. ދެން އެ ވާހަކަ ހިސާބުން އެ ދެން އަޅުގަނޑު އެންމެ އަސަރު ކުރި ކަންތައް އެއީ. ދެން ކޮންމެއަކަސް ގާމާދުއަށް ގެންދިޔަ ހިސާބުން އިނގޭތޯ. ގާމާދުއަށް ގެންގޮސް އެއީ ކޮން ރެއެއްކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. ހަމަ ގައިމުވެސް މެންދަމުގަ 2:30 3 ޖަހާނެ. އަޅުގަނޑު ގޮވައިގެން ދިޔައީ އެތަނުގެ އަދި ފުރަގަހު 18 ނަންބަރު ގޮޅިއޭ އެމީހުން ކީ 18 ނަންބަރު ގޮޅީގެ ފުރަގަހެކޭ. އެތަނަކަށް ގެންދިޔަ ގެންގޮއްސަ އެވެސް އަތިރިމައްޗަށް. އެކަމު ތޮށިގަނޑެއް އޮތް އެތަނުގަ. ގެންގޮސް އަޅުގަނޑު އެ މަންޒަރު ފެންނަ ގޮތަށް އަޅުގަނޑު އިށީނދެލަންތޯ މިތަނުގަ އެމީހުން ހެދިގޮތް ދައްކާ. އެހެންނޫނީ އޭތި ރަނގަޅަކަށް އަދި ކިޔާދިނަކަސް މީހަކަށް ތަސައްވުރެއް ނުކުރެވޭނެ އިނގޭތޯ އެ ކުރި ގޮތެއް އެކަން. އާދެ. އަޅުގަނޑު ދެންނެވިން ކުރީގަސް މި ގާމާދުއަށް ގެންދިޔަ ވާހަކަ. އެހެންނޫންތޯ ގާމާދޫގެ 18 ނަންބަރު ގޮޅީގެ ފުރަގަސް އެމީހުން އެހެން ބުނިއަޑު އަޅުގަނޑަށް އިވުނީ. އިނގޭތޯ 18 ނަންބަރު ގޮޅީގެ ފުރަގަހަށް ގެންދާށޭ. ބުނީމަ ދެމީހަކު އަޅުގަނޑު ގޮވައިގެން ދިޔައީ. ގޮއްސަ މިގޮތަށް އަޅުގަނޑު ބައިންދާފަ މިގޮތަށް ބިޑި އެޅުވި. ބިޑި އަޅުވާފަ ހަމަ ދެކީލި ފައްޗަށް ދެމީހުން އަތްލައްވާ ވިލުތެރެއަށް އެއްލާލި އަޅުގަނޑު. ދެން ވިދާޅުވި އަޅުގަނޑު މައްޗަށް އަރަން ހަދާނެ ގޮތެއް އަޅުގަނޑަށް މިހެންނޫންތޯ ހެދޭނީ ހަމަ ކިތަންމެ ވަރަކަށް ވެސް. އެކަމު ހަމަ އެދިޔަ ގޮތަށް އަޅުގަނޑު ދިޔަ އަޑިއަށް ހަމަ. ދެން ހަމަ ކަނޑެކޭ އަޅުގަނޑަށް ހަމަ ވާނީ ވަރު ވިލު ވެއްޖިއްޔާ. އަޅުގަނޑު އިސްކޮޅެއް ނުޖެހޭނެ. ކޮންމެއަކަސް ދެން އަޅުގަނޑަށް ހަމަ އެނގޭ އަޅުގަނޑު މި ލޮނު ބޮވެނީކަން. ބޮވެމުން ބޮވެމުން ގޮސް ހަމަ ދެން މީ ވަރަށް އަސަރުގަދަ ވާހަކަ އިނގޭތޯ ހަމަ އަޅުގަނޑު މަރުވީ ހަމަ އިނގޭތޯ. އެއީ މަރުވީއޭ މި ދަންނަވާ އެއްޗަކީ ތިލަފަތެއްގެ ވާހަކަ އާދެ ނޫންތޯ. ތިލަފަތް އަޅުގަނޑަށް ފެނުނު. ކޮންމެއަކަސް ތިލަފަތް ފެނިފަ އަޅުގަނޑު ދެން ވީ ގޮތެއް ނޭނގެ އަޅުގަނޑު މަރުވީ ހަމަ. އަޅުގަނޑަށް އެނގޭ އަޅުގަނޑު މަރުވަނީ. މަރުވީ ދެން އަޅުގަނޑަށް ހޭވެރިކަން ވީއިރު އެތާ ތޮށިގަނޑު މައްޗަށް ނަގައިގެން އަޅުގަނޑު އުއްޑުން ބާއްވާފަ. މީހަކު މޭމައްޗަށް އަރައިގެން އަޅުގަނޑު މި ދެފަރާތުން ތަޅަނީ އަޅުގަނޑު ހޭ އަރުވަން. އޭރު އޮތީ އަޅުގަނޑު ކޮށިއަރާ ލޮނުތައް ބޭރުވެ. އެއީ ކާކުތޯ؟ އެއީ އާދަމް އިބްރާހީމް. މި ދެމީހުން، މި ދެންނެވި ދެމީހުން އަޅުގަނޑަކަށް ނޭނގެ އަޅުގަނޑު ބިޑި އަޅުވާފަ އެއްލާލީ އެއީ ކޮން ދެމީހުން؟ ނުދަންނަ ދެމީހުން އެއީ. އެއީ ހަމަ ގައިމުވެސް އެ ތަހުގީގު އުޅުނު ބައެއް ނޫން. އެކަމު އެމީހުންނަކީ ސިފައިން، ސިފައިން. ޔުނީފޯމްގަ ތިބި. ޔުނީފޯމްގަ ތިބި. ދެން އެތަނުން އަޅުގަނޑު ހޭ އެރީމަ، ދެން އެތާ ހުރި ކުރެދި ގަހެއްގަ މިހެން އައި ތެދުވަންތޯ އަޅުގަނޑު. ދެން ވަރަށް ޒަމާން ހުރި ކުރެދި ގަހެއް އިނގޭތޯ. ގޮޅިއަށް ވައްދާ ހުންނަ 5 މިނެޓު ވާއިރު ތިބެން ޖެހޭ ނިދިފައި. މި ދަންވަރު ނޫންތަ؟ އެހެން ދަންވަރު. އެ ހާރުކުއި 12 ޖެހިއިރު މި ނެރެގެން ބުރު އަޅުވާފަ 1 ގަޑި ބަހަކަށް މި ގެންދީ މޫދަށް އޭރު. ހަމަ ފުސްފަރު، ފުސްފަރާ އެ ފާއިޒު ކިޔާ މީހުން އޭނަވެސް ނިޔާވެއްޖެ. އަޑުއައްސަވަންތޯ އޭނަގެ ވާހަކަ. އެ ވަރަށް އަނިޔާ ކުރި މީހެއް އޭނީ. ކޮންމެއަކަސް މި ދަންނަވާހެން ހަމަ މީ ހަމަ ކޮންމެ ރެއެއްގެ ވެސް އާދަ. ދެން އޭގެ ތެރެއިން އަދި މި ދެންނެވި ހައެއްކަ ރޭ އަޅުގަނޑަށް ރޯދަމަސް ލިބުނީ. އެ އެއްރޭ އެމީހުން ދަންވަރު އަދި މި ދެންނެވި ގޮތަށް މޫދަށް އެރުވާފަ އަދި ފަހުން 4 ޖަހަން ކައިރި ހުއްޓަ އައިސް ވަނީ ހަމަ ބައިވަރު މީހުންތައް ސިފައިންތަކެއް. އަދި ވަންނައިރުގަ ވަރަށް އަޑުގަދަކޮށްފަ ދޮރުގަނޑުގަ އެމީހުން ގެންގުޅޭ މުގުރުން ހާކާ ތަޅާ ހަދާފަ ދެން ސިއްސައިގެން ގޮސް ކޮންމެ މީހަކުވެސް ހޭލެވޭނެ. ގޮޅިތެރޭ ވަދެ ގޮޅި ދިއްލާގެން ބެލިއިރުގަ ކުއްޖަކު ކާއެއްޗެއް ނަގާފަ ހާރު ނުކައި އޭނަ މިހިރީ ކަބަޑު މަތީގަ މަތިން ތައްޓެއް ޖަހާފަ ބަހައްޓާފަ. ފަތިސް ނަމާދަށް ކައިރި ކޮށްލާފަ އޭނަ ކާން ވިސްނައިގެން. ދެން ކޮންމެއަކަސް މީ ކަން ވަރަށް ބޮޑު ކަމަކަށް ވެއްޖެ. ވެގެން އެ މީ ކާކުތޯ ބަލައިން. އޭނަ އެނގިލައްވާނެ ކަންނޭނގެ ޝާޒު ކިޔާ ކުއްޖެއް އެނގިލައްވާތޯ. އެނގިލައްވާނެ އެމްޑީޕީގެ ކުޑަކޮށް ވަރަށް ސަޕޯޓްކޮށް އުޅޭ ގޮލޭ. ކޮންމެއަކަސް މީނަގެ ހަމަ އެ ތަރުހީބާއިން ސިފައިން ނުކުމެ ހަމަ އެތައް އަސްކަނި ދަށުން ހަމަ ދެއަތް ފޮޅެންދެން މީހުން ހަމަ ވެލި ނަގާފަ އަޅާފަ އެމީހާ އަތުން މޮޑެފަ އޭނަ ގާތު ބުނި ކާށޭ. އޭނަ ކޭ. އަޅުގަނޑު ނަމަ އަޅުގަނޑެއް ނުކާނަން. އެމީހުން ޖެހޭނެ. އަޅުގަނޑު މިދެންނެވީ އަޅުގަނޑު ގާތު އެގޮތަށް ކާށޭ ބުނި ނަމަވެސް އަޅުގަނޑު ނުކާނަމޭ. އެކަމަކު އެ ޝާޒު ކެޔޭ. އެ ވެއްޔާ އެކީ ބަތަށް ވުރެ ގިނަވާނީ ވެލި. ތިބޭފުޅުން ކުރިމަތީގަ؟ އަޅުގަނޑު ހަމަ އެންމެން ކުރިމަތީގަ ހަމަ. ދެން ކޮންމެއަކަސް އެރެއަކު އެ ގަނޑެއް ގަނެފަ އަޅުގަނޑު ވެސް ހަމަ ބިރުގަ އޮއްވަ ހަމަ ދަމާ ހަމަ ވައްޓާލި ވައްޓާލި އަޅުގަނޑު މުންޑެއް އަނދެގެން އޮތީ ގަޔަށް އެއްވެސް އެއްޗެއް ނުލާ ހޫނުވާވަރު. އަޑީގަ ވެސް އެއްވެސް އެއްޗެއް ނެތި އޮއްވަ ހަމަ އެ ދަމައިގެން ގަތީނުން ބެޑުގެ ކަނުގަ އިންނަ ހޮޅީގަ މުންޑު އަޅައިގެން އަޅުގަނޑު ހަމަ ވެއްޓުނީ ހަމަ މުންޑުގަނޑު ވީދައިގެން ހަމަ އެއްކޮށް އަޅުގަނޑު އޭރު ހުރީ ހަމަ ބަރާނާގަ. އެންމެންގެ ކުރިމަތީގަ ހަމަ. ދެން ހަމަ ދެން ކުޑަ ވަގުތުކޮޅެއް ނުދޭ އަޅުގަނޑު މުންޑު ނަގައިގެން އޭތި އަލުން އަންނާކަށް ވެސް ފަޅައިގެން ގޮސް އޮތަސް ވެސް. ހަމަ އެ ނެރުނު ގޮތަށް ނެރެގެން ބޭރަށް. އެއީ ކާކުތަ؟ އެއީ މި ދަންނަވާ ފާއިޒު. ފާއިޒުއާ އަދި ބޮޑު ހުސޭނު ކިޔާ މީހެއް އުޅޭނެ. ހަމަ ސިފައިންގެ މީހެއް. ދަމަތޮޅު ގަމު މީހެއް ކަމަށް ބުނަނީ އެއީ. އޭނަޔާ ދެ މީހުން. ދެން ބައިވަރު މީހުންތައް ވެގެން އަޅުގަނޑު އަތުގަ ހިފައިގެން ދަމާ ވައްޓާލި މީހުން ބޮޑު ހުސޭނު ފާއިޒު ކައިރީގަ ހުރެގެން. ކޮންމެއަކަސް ނެރެގެން ގެންގޮސް ބުނި ތުނބުޅި ބާލަން ވިއްޔޭ. ދެން އަޅުގަނޑު ބުނެފިން އަޅުގަނޑު މި ގާތްގަނޑަކަށް އަޅުގަނޑު އުމުރުން 27 އަހަރުން ފެށިގެން އަޅުގަނޑު ބަހައްޓައިގެން އުޅޭ ތުނބުޅިއެކޭ މީ ކޮންމެހެން ފެޝަނަކަށް ބަހައްޓައިގެން އުޅޭ އެއްޗެއް ވެސް ނޫނޭ. އަނެއްކާ މާ ދިގު ހަމަ މިހުރި ވަރަށް ހުންނާނެ. އެހެންވެ ކޮންމެހެން ދެން ބާލާނެ ކަމެއް ނެތެއް ނޫން. ގަވާއިދު ގޮސް އޮންނަނީ ވެއްދިއިރު ގަވާއިދު އޮންނަ ކިޔާދިން ގަވާއިދުގެ 15 ވަނަ މާއްދާގަ އިންނަނީ ޖަލުގަ ތިބޭ ތިބުމުގަ ތިބެންވާނީ ސާފުތާހިރުކޮށޭ. ތުނބުޅިޔާ މަތިމަހާ ބޮލާ ހުންނަންވާނީ ތުނިކޮށް ކޮށާ ނިޔަފަތި ކަނޑާފައޭ. މި ގަވާއިދުގެ 15 ވަނަ މާއްދާގަ އިންނަ ގޮތް. ދެން ތުނިކޮށް ކޮށުމުގެ މާނައެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ ގާތްގަނޑަކަށް ކިރިކިރިޔާ ހިފާލެވޭ ވަރަށް ހުއްޓަސް އެ ތުނިކޮށް ކޮށުނު ކަމަށް ބެލެވިދާނެ. ދެން އެމީހުން ރޭޒަރެއް ދީފަ ބުނަނީ ބާލާށޭ. އަޅުގަނޑު ބުނީ އަޅުގަނޑު ތުނިކޮށް ކޮށާފާނަމޭ. ދެން އެމީހުންނަކަށް އޭރު އޮތް ފާއިޒަކަށް ވެސް ނޭނގެ ގަވާއިދުގަ އެހެން އޮންނަ ކަމެއް. ދެން އަޅުގަނޑު އެކަމު އޭތި ހަނދާން ހުރީމަ އަޅުގަނޑު ބުނެފި މިހެންނޭ ގަވާއިދުގަ އޮންނާނީ. ބުނީމަ އެތަނުން މީހެއް ކައިރި ބުނީ ޝަރީފް ކިޔާ މީހެއް. އެއީ ވެސް ދެފަން އަރާފަ ހުންނަ މީހެއް. އޭނަ ގާތު ބުނީ ގަވާއިދު ހިފައިގެން އައިސް ބަލާށޭ. ދެން އޭނަ ކޮންމެއަކަސް ގަވާއިދު ބެލިއިރު އަޅުގަނޑު މި ބުނި ގޮތަށް މި އޮތީ. ބުނީމަ ބުނީ، ދެން ހިސާބުން ބުނީ ތިމަންނަ މިހެން ބުނީމަ ގަވާއިދު ވިއްޔޭ. އަޅުގަނޑު ބުނީ ހުން. ގަވާއިދަކަށް އޭރަކު ނުވާނެ. ފާއިޒު. ތިމަންނަމެން ހަމަ ބާލާށޭ ޖެހެނީ ބުނީމަ އެ ގަވާއިދަށް ވިއްޔޭ. އަޅުގަނޑު ބުނީ ހުން އެހެނެއް ނުވާނެ. ގަވާއިދު ތިއޮތީ އެ ލިޔެވިފަ އެއީ ގަވާއިދަކީ. ކަލޭމެން ހަމަ ބުނީމަކަށް ގަވާއިދަކަށް ނުވާނެ. ކޮންމެއަކަސް ދެން ބުނެފި ތުނބުޅި ބާލާށޭ. އަޅުގަނޑު ބުނީ ނުބާލާނަމޭ. ބުނީ އެއްޗިހި ޕެކް ކުރާށޭ. ދެން އަޅުގަނޑު ގޮޅިއަށް ވައްދާފަ އަޅުގަނޑު ގެންގުޅޭ އެތިކޮޅު ކޮތަޅަކަށް އަޅައިގެން ނުކުތީމަ ގެންގޮސް ބަންދު ގޮޅި ގުދަނަށް. ދެން އެ ފެށުނީ އަޅުގަނޑަށް އަނިޔާ ކުރަން އިނގޭތޯ އެ ހިސާބުން. ދެން އަޅުގަނޑު އޮންނަ ބެޑު ވެސް ހަމަ އެ ބެޑުގަ އޮށޯވެލައިގެން އޮންނައިރު އަނެއްކާ ވަންނާނެ ވަދެފަ. ބުނާނެ ހުން ކަލޭ ތި ބެޑުގަ އޮވެގެން ނުވާނެ، އެ ބެޑަށް ދާށޭ. ތާ އޮންނަ މީހާ މިކޮޅަށް ގެނެސް ދެން އެއްގޮތަކަށް ހަމަ ނިދިޔަކަސް ވެސް ނުދޭނެ ހަމަ. ދެން އަޅުގަނޑު އޮންނަން ބޭނުން ވަނީ މަގޭ ފަރާތުގަ. ދެން އެންމެން އެ 104 މީހުން ތިބި ގޮޅިއެއް އެއީ. ހަތަރު ފަސް ގޮޅި ހުންނަނީ ކޮންމެ ގޮޅިއެއްގަ 104 މީހުން ތިބެނީ. ދެން ފާޚާނާ މި އިންނަނީ އެންމެ ފާޚާނާއެއް 104 މީހުންނަށް. ދެން ކޮންމެއަކަސް އެއީ ވެސް ވަރަށް ބޮޑު އުނދަގުލަކަށް ވެފަ ހުންނަ ކަމެއް. ބައެއް ކުދިން ބޭނުންވޭ ފާޚާނާ ކާރި އޮންނަ. އަޅުގަނޑު ބޭނުންވަނީ ދޮރު ކާރީގަ އޮންނަ. ދެން އަޅުގަނޑު ދޮރު ކާރީގަ ނުބާއްވާ އަޅުގަނޑު ގޮސް ފާޚާނާ ކާރީގަ ބާއްވަން މި މީހުން މި އަންގާފަ މި އޮންނަނީ ގޮޅީގަ ދެން ތިބި މީހުންނަށް. ދެން އެމީހުން ވެސް ކޮންމެއަކަސް އެ ސިފައިން ދެކެ ބިރުން އެގޮތަކަށް އެ ކަންތައް ކުރަނީ. އެގޮތަށް އެތަނުގަ ބާއްވާފަ ގާތްގަނޑަކަށް 6 މަސް ވަންދެން ބާއްވާފަ އެއްދުވަހު އަޅުގަނޑު ނެރެފި. ހަފްތާއަކު 2 ހަފްތާ 3 ހަފްތާ ކޮށްފަ ބޯކޮށަން އަންނާނެ، ބޯކޮށާ ތުނބުޅި ބާލާ ހަދަން. ލޭޒަރާ އެއްޗެހި. އައިމަސް ދެން އަޅުގަނޑު މި ތުނބުޅި ނުބާލާނަމޭ ބުނީމަ ދެން އެދުވަހު އަޅުގަނޑު ގޮވައިގެން ދިޔައީ އެ ގުދަނުގެ ފުރަގަހަށް. ދެން ގޮސް އެ ގުދަނުގެ ފުރަގަހަށް ގެންދިޔާމަކަ އެއްވެސް އެހެން މީހަކަށް ނުފެންނާނެ އެތަނެއް. ޖަލުގެ ކުށްވެރިޔަކަށް ވެސް ކުށްވެރިޔަކަށް ނުފެންނާނެ. ދެން 20އަކަށް ސިފައިން ތިބި ގެންގޮސް އަޅުގަނޑު ބިންމަތީގަ އުއްޑުން ބާއްވާފަ، ދެއަތް މައްޗަށް ދަންމުވާފަ، މިގޮތަށް ބާއްވާފަ، ދެއަތަށް ދެ ސިފައިން، ދެފަޔަށް ދެ ސިފައިން ހަމަ ބޫޓުން ފަޔަށް އަރާފަ ތިބި. ދެން މޭމަތީ އެކަކު އިށީނދެފަ، އަނެކަކު މިތާ ފުއްކިބާ ކާރި އޮޑަފައިން އިށީނދެ ބޮލުގަ ހިފަހައްޓާފަ، މިތާ އެއްމީހާ މިތަނުގަ ހިފަހައްޓާފަ، ބުނެ ތުނބުޅި ބާލާށޭ. ދެން މިމީހުން ގެނައި ހަފޮޅި ޗިލީ ސޯސް. ދެން ހަފޮޅި އެމީހުން ކޮންމެހެން އެ ތުނބުޅީގަ ހާކާކަށް ވެސް ނޫން އުޅުނީ މިހެން ފޮޅާލީމަ ދެން އަޅުގަނޑުގެ މުޅި ލޮލަށާ ނޭފަތަށާ އެކުން އަރާ ގޮސް ކޮށި އަރާ. ދެން އަޅުގަނޑު މި ދެން ހަމަ މި މުޅި މޫނުގަ ހާކާފަ ދެން އެޅީ ވެލި މައްޗަށް އަޅާފަ ހަ ރޭޒަރު ގެނައި. ރޭޒަރު ހަމަ ޖައްސާއިރަށް ކޮށިވޭ. އެމީހުންނަކަށް ނޭނގެ މި ވަނީ ކީއްކަމެއް. ކޮންމެއަކަސް ރޭޒަރު މި ކޮށިވަނީ ވެލި އެޅީމަ. އެކަމަކުވެސް މީހުންނަކަށް ނޭނގެ. އަނެއްކާ ހަ ރޭޒަރު ކޮށިވީމަ އަނެއްކާ ދަނީ ފަދަ. މި ހިފަހައްޓައިގެން މި އަޅުގަނޑު ތެޅިގެންފިއްޔާ ކަފައިގެން ހިނގައިދާނެތީ. އެކަމަކުވެސް ތަންތަން ހުރި ކަފަ ކަފައިގެން ގޮސް ދެން ކޮންމެއަކަސް ބާލާފަ ގެންގޮސް މޫދަށް އެރުވި. މޫދަށް އެރުވާފަ ގެނަސް ގޮޅިއަށް ވެސް ހަމަ ގޮޅި ދޮރު ހަމަ ހުޅުވާލީމަ ހަމަ އަޅުގަނޑުގެ ޅިނދު ވަދެ ހަމަ މި ބޫޓުން ޖަހާ އެތެރެއަށް ވައްޓާލި ހަމަ ގޮޅީގަ. ދެން އެއީ ފުރަތަމަ ފަހަރު ބޭލުން. އެގޮތަށް ބޭލި ހަތަރު ފަހަރު. މި ތުނބުޅި ބޭލުމުގެ އެޕިސޯޑު ހިނގިއިރުގަ އެ ޓީމްގަ އުޅެނީ ކޮން ބައެއް؟ އެ ޓީމުގަ ފުސްފަރު ބަލާކަށެއް ނާދޭ. އެހެނަސް މިދެންނެވީ އަޅުގަނޑަށް ފާހަގަކުރެވޭ މި ބޮޑު ހުސޭނު އެކަކަށް ހުރި. ދެން އާދަޔާ ޚިލާފު ނަމެއް ކިޔާ އެ އަޙްމަދު ރަފީޢަށް އެނގޭނެ އެ މީހާ އެ ތުނބުޅި ބޭލި މީހާ އަސްލު އިނގޭތޯ. އާދައިގެ އާއްމުންނަށް ކިޔާ މި އާއްމުކޮށް މި ކިޔާ ނަންތަކުގެ ތެރެއިން ނަމެއް ނޫން، އަރަބި ނަމެއް ހަމަ. އެކަމު ތަފާތު ނަމެއް. އޭނަ ތުނބުޅި ބޭލީ. ދެން އެމީހެއްގެ ހިފަހައްޓައިގެން އިނގޭތޯ މިކަން ކުރާނީ. ކުރާއިރު އަދި ވަށާ 20އަކަށް މީހުން ހަމަ ވަށައިގެން މިހެން އަތްތިލަބަޑި ތަޅަމުން ހެމުން ނަށަމުން ނަށަމުން އަޅުގަނޑުގެ ވަށައިގެން ބުރުވާލާ. ދެން އަޅުގަނޑު ހަމަ އެތަން އެ ތަޞައްވުރު ކުރެވުނު މުޙައްމަދު ރަސޫލުﷲ ފިލްމުގަ ގެފުޅު ކައިރިއަށް ޔަހޫދީން ގޮސް ހަމަ އަތްތިލަބަޑި ތަޅަމުން ހިނގާނު ހަމަ އެކަހަލަ ގޮތަކަށް. ދެން އަޅުގަނޑު ހިތަށް އެރީ މި މީހުން މިތިބީ ދުނިޔެއިން މޮޔަވެފަ ބާއޭ. މީހުން މިހާ އުފަލެއް މިކުރަނީ މި ކޮން ކަމަކާ ބާވައޭ. ދެން ކޮންމެއަކަސް ތުނބުޅި ބާލާލާފަ ބުނީ ތެދުވާށޭ. ދެން އަޅުގަނޑު ބުނީ ދެން ދިގެއް ނުވާނެ ދޯއޭ. ބުނެވުނު ހަމަ ދިގުވާއިރަށް ބާލާލާނަމޭ. ދެން ކޮންމެއަކަސް އެމީހުންނަކަށް ނޭނގެ ދުނިޔޭގެ އެއްވެސް ކަމެއް އަބަދު އެއްގޮތަކަށް ނޯންނާނެ ކަމެއް. މާދަމާވެސް މަރު ވެދާނެ ކަމެއް، މާދަމާ ވެރިމީހާވެސް ބަދަލު ވެދާނެ ކަމެއް، އަނެއް ކަމެއް ވެދާނެ ކަމެއް. މިއިން އެއްވެސް ކަމެއްގެ ޚިޔާލެއް އެމީހުންގެ ނެތް. އެންމެން ތިބެނީ ޔުނީފޯމުގަތޯ؟ އެންމެން ތިބެނީ ހަމަ ޔުނީފޯމުގަ، ހަމަ ބޫޓުގަ، ހަމަ ފުލް ކިޓުގަ ހަމަ ތިބެނީ އިނގޭތޯ. އަދި ތުނބުޅި ބޭލުމުގެ ކުރިން އަދި އެއްކަމެއް ކުރިޔޭ އިނގޭތޯ. ގޮޅިއެއްގެ އިން މިސުރޭ ކިޔާ މީހެއް އެއީ މިހާރު ސިފައިން ތެރެއަކު ނޫން އޭނަ އުޅެނީކީ. އެތަނުގަ ކިޔާ ނަމަކީ މިސުރޭ. އަޅުގަނޑަކަށް އަސްލު ނަމެއް އޭނަގެ ނޭނގެ. ސިފައިންނަށް ޚާއްޞަކޮށް ދީފަ އިންނަ ނަރުކެނޑިއެއް އިންނާނެ ރިހި ޕްލޭޓް ކޮށްފަ އިންނަ ކުޑަކުޑަ މިހާ ކަހަލަ ނަރުކެނޑި. އޭގެ ނަރުކެނޑިއަކުން އޭނަ އިނީ މިކަހަލަ ގޮނޑިއެއްގަ ހަމަ މިހެން ބައިންދާފަ. އަޅުގަނޑު ގެނެސް މިތާ އުޑަފައިން ބައިންދުވާފަ އަޅުގަނޑުގެ ތުނބުޅި އެ ނަރުކެނޑިން އުފުރި މިހެން އިދިކޮޅަށް އިނގޭތޯ. ހަމަ ބޮޑު ސިނގާ މިހާ ކަހަލަ ތަންގަނޑު އުފުރި އެތަނުން ލޭ އާދެ. ގާތްގަނޑަކަށް މިހާ ބޮޑު މިނުގެ ތަންގަނޑެއް އޭނަ އުފުރި. އުފުރި ފަހުން ދެން އުއްޑުން ވައްޓާލާފަ މި ދަންނަވާ ގޮތަށް ޗިލީ ސޯސް ލައިގެން ބޭލުވީ. ދެން އަޅުގަނޑު އޭނަޔާ ދިމާއަށް ވެސް ބުނި، އެ އަޅުގަނޑު ގޭދޮރު ގެއެއްކަމަށް މީހަކު ބުނި އޭނަ އެ މީހަކީ. އަޅުގަނޑު ދެން ކަލޭ ހަމަ އެއްވެސް އަސަރެއް ނުކުރޭ ދޯ އަހަރެންގެ މޫނު ތި ނަރުކެނޑިން ހިފާ އެއްޗެހިތަކާ އެއްޗެހި. ކޮން އަސަރެއް ކުރާކަށް ދެން އެމީހުން އެހެންވެ އަޅުގަނޑު ދެން އެމީހުން ތިބީކީ ހަމަ ހެޔަކު ނޫން މަސްތެއްގަ ދެން ވެރިކަމުގެ މަސްތެއްގަ. އިންސާނަކަށް އެފަދަ ބާރެއް ލިބިއްޖިއްޔާ. ދެން އެއީ އިންސާނީ ފިތުރަތުގަ ލައްވާފައިވާ ކަމެއް ކަންނޭނގެ. އެފަދަ ބާރެއް ލިބުނީމަ ދެން އަނެކަކުގެ ކަލޭ އެތެރެ ކޮންމެފަދަ ކަމެއް ކޮށްލުން. ދެން ކޮންމެއަކަސް މިގޮތަށް ދެން ތުނބުޅި ބާލާ އެ ހަތަރު ފަހަރެއްގެ މަތިން ތުނބުޅި ބޭލި. ދެން އަދި އެއްރެއަކު ދިމާވި ވަރަށް ހަމަ އާދަޔާ ޚިލާފު ކަމެއް މީވެސް. އަދި އެ މިދެންނެވި ބަންދުގޮޅީގަ އޮއްވާ ކޮންމެސް ކުށެއް ކުރެވުނު ކަމަށް ހަދާފަ ގެންދިޔަ ގަޅިފަޅި ކިޔާ ތަނެއް އޭރު އޮންނާނެ އެތަނުގަ. އެ ދެން ވަރަށް ހާޑު ތަނެއް. 20އަކަށް މީހުން ކޮންމެ ގޮޅިއެއްގަ ތިބޭނެ. ދެން އެ އެއްކަލަ އަލުން އިތުރަށް ކުށްވެރި ވެއްޖިއްޔާ ގެންގޮސް ލާ ތަނެއް. ކޮންމެ އަސްލުގަ ކަމެއް ވެގެން ނޫން ގެންދަނީ. އެމީހުން ހަމަ މަޖަލަކަށް ވަނީ އަޅުގަނޑަށް ކަމެއް ކޮށްލެވުނީމަ. ދެން އެތަނަކަށް ގެންގޮސް އަޅުގަނޑު ބައިންދާފަ. ދެން ވައްދާ ބާއްވާފަ މި އޮންނަނީ. ދެން ފަތިސް ނަމާދަށް އެއްރެއަކު ހުރިހާ މީހުން ޖަމާއަތް ކޮޅަށް ޖެހުނު އިރުގަ ޖަމާއަތުގަ ތިބިއިރު ޖަމާއަތު ކުރިމަތީގަ އެންމެންގެ އަންނަވަނު މި ހުންނަނީ ނަނެއްގަ އަޅުވާފަ. މިހެން ހުއްޓާ އެކަކު އެ އޭނަގެ އަސްލު ނަމުން ބުނަންޏާ ގަންޖާ ރައޫފް. އެނގިލައްވާނެ ކަންނޭނގެ. އޭނަ މިއުޅެނީ އަދި ފާޚާނާގަ. ޖަމާއަތަކަށް އޭނައަކަށް ނާދެވުނު. ދެން ސިފައިންގެ މީހުން އުޅޭނެ އެތަނަށް އަނެއް ވަނަމަކަށް އޭނަ ކަސްޓަޑާ. އައްޑުއަތޮޅު މީހެއް އޭނައަކީ. މިހާރު ސެބު އުޅެޔޯ ހަމަ ސިފައިން ތެރޭގަ. ކަސްޓަޑާ ކިޔާ މީހެއް. މީނަ ވަރަށް ދިގުލާ ވާހަކަ ދައްކާ މީހެއް. މީނަ އައިސް ބުނެފި އޭ މީނަ ކޮބާ ހެއްޔޭ، ރައޫފް ކޮބާ ހެއްޔޭ؟ އަޅުގަނޑު ނަމާދު ނިމުނު ފަހުން. އަޅުގަނޑު ބުނެފިން ދެން އޭނައަށް ވީ ގޮތަކީ އަހަރުމެން ބަންގި ގޮވިއިރުގަ އޭނަ މި ފާޚާނާގަ ދެން އޭނަ ނުކުމެވުނުއިރުގަ މި ހުރީ އޭނަގެ އަންނަވަނު މި ހުރި ޖަމާއަތުގެ ތިބި މީހުންގެ ކުރިމަތީގަ ހަމަ ނުނެގުނީއޭ. ބުނީމަ އޭނަގެ ކިބައިން ނައްޓާލާފަ އަޅުގަނޑަށް މީނަ މި ދިމާކޮށްލީ. ކަލޭ މާ ބޮޑު މީހަކަށް ވެގެން އަނގަތަޅާ މި އެ ދެން ހަމަ ކަންތަކާ ޖެހުނީ. ދެން މިހާރު ރައޫފް ނަމާދު ނުކުރި ކަންތައް އެކަން ދިޔައީ. ގޮސް އަޅުގަނޑު ދެން ހަމަ އައިސް ޖަވާބުކޮށް އަޅުގަނޑު އެކަ ހޫނުވާތީ އަބަދުވެސް ގެންގުޅޭ ތައްޓެއް ވިހެން އެމީހުން ކާންދީފަ އިންނަ ޕްލާސްޓިކް ތައްޓެއް. ބުނެފި ތަށި ދޭށޭ. އަޅުގަނޑު ބުނީ ނުދޭނަން. ދެން މި މީހުންގެ ތެރެއިން ވަރަށް ގިނަ މީހުން އަތުވެއްޖެ ހަމަ އައިސް ބޮޑު ސިންގާ ކަންތައްގަނޑަކަށް ހަދާފަ. މި މީހުންނަށް ދެން ގަސްތުގަ ލަސް ކުރީއެއް ކަމެއް ނޫނީ އެމީހުންނަށް ވީވަރު ކަމެއް ނޭނގެ. މެންދުރު ހަމަ 12 ޖެހިއިރު އަޅުގަނޑު ނެރުނީ ގޮޅި. ނެރެގެން ގޮސް އެތަނުގެ ސީޓު މައްޗަށް އަޅުގަނޑު އެރުވީ. އެރުވިއިރު މި ވާގޮތަކީ ހަމަ އެހެން ގައިދީންތަކެއް މަސައްކަތް ކުރަން ތިބި ތަނަކުން އެމީހުންނަށް އަޅުގަނޑު އެބަ ފެނޭ. ފެންނާތީ މިމީހުންނަކަށް ނުކެރުނު އެމީހުން ކުރިމަތީ އަޅުގަނޑަށް އަނިޔާ ކުރާކަށް. ދެން ބުނީ ސީޓު މަތީ އޮށޯންނަ. އޭރު ހަމަ 12 ޖަހާ އިރު މެދު ޖެހި މިހިރީ. އަޅުގަނޑު ގަޔަށް އެއްޗެއް ނުލާ ހުރީ ހަމައެކަނި މުންޑުގަނޑެއް އަނދެގެން. ބުނެފި ސީޓު މަތީ އޮށޯންނާށޭ. އޭރަކުން ނުފެންނާނެ. އަޅުގަނޑު ނޯށޯންނާނަމޭ. ބުނެ ބުނެ ފައިބާށޭ. އަޅުގަނޑު ނުވެސް ފައިބާނަމޭ. މީހުން މިއުޅުނީ އަޅުގަނޑު ދަގަނޑުން ހަދާފަ ހުރި ހަރުގަނޑެއްގެ ސީޓުގަ ލައްގާފަ އިނީ. ލައްގާފަ އެ ހަރުގަނޑުން އަޅުގަނޑު ފައިބާއިރު ގަންނަވާލަން ނިންމައިގެން މީހުން. އަޅުގަނޑަށް އެނގޭ މީހުން ހަދަން މީހުން މިއުޅެނީ. ދެން އަޅުގަނޑު ހަމަ ދާހިތްލާ ފޯވެއްޖެ އިރުކޮޅެއް ވާއިރު. މީގެ ތެރެއިން ތިއްތި ކިޔާ މީހެއް. ވަރަށް އަނިޔާ ކުރި މީހެއް. އެންމެންވެސް ދަންނާނެ، ޖަލުގެ ހުރިހާ މީހުންވެސް ދަންނާނެ އޭނަ. މީނަ އަޅުގަނޑު އަތުގަ ހިފައިގެން ދަމަނީ. ދަމަނިކޮށް ވީގޮތަކީ އަޅުގަނޑު ދާހިތްލާ ފޯވީމަ ލޮންދާލައިގެން ގޮސް މީނަ ސީޓު މަތިން ވެއްޓުނީ ތިރިއަށް. ވެއްޓި އެކަމު މީނަ ވަރަށް ހުޝިޔާރު. ކޮންމެއަކަސް މީނަ ހަމަ ކޮޅަށް ޖެހުނީ. އެ ގާތްގަނޑަކަށް 10 ވަރަކަށް ފޫޓު މަތިން އެ ޖެހުނުއިރު އެކަ ސީޓުގެ ކަނުގަ ޖެހިފަ މިތަން އިން ފަޅައިގެން ގޮސް. ދެން އެއްކަލަ އޭނައަށް ވީ ގޮތެއް ބަލަން ހުރިހާ ސިފައިން އެދިމާޔަށް ގުދުވި ބާރު އަޅުގަނޑު ދެން ފޭބި. އެވަރުން ވެސް އެންމެ ތިރީ ހަރުފަތްގަނޑު ހުއްޓަ އެ ހަރުގަނޑު ގަންނަވާލި. އެކަމަ އަޅުގަނޑަކަށް އަނިޔާއެއް ނުވޭ. ދެން ގެންގޮސް އެ ގުދަނުގެ ފުރަގަހަށް ވައްދާފަ ދަންނަވަން ވެސް ނޭނގެ އެއީ ބަންކު ބެޑަށް އަރަން ހަދާފަ އޮންނަ ދަގަނޑު ހަރުގަނޑެއް. އޭތި ވާރޭގަ އެހެން އޮވެ ދަބަރުވެފަ އޮއްވާ ދެން އޭތި އަޅުގަނޑު ގުދަށް ބާއްވައިގެން ގުދުވާށޭ ބުނީ. ދެން ގުދުވީމަ ހަމަ މިތާ ހަމަ މައިބަދަ މަތީގަ އެ ހަރުގަނޑު ޖެހި. ތިން ހަތަރު ފަހަރެއް މަތިން ޖެހި. އަޅުގަނޑަށް ހަމަ ހީވި ބަދައެއް ނައްޓައިގެން ދިޔަހެން ވެސް. ކޮންމެއަކަސް ނައްޓައިގެން ދިޔަނަމަކަށް އަޅުގަނޑު މިހެން ނުހުރެވުނީސް. ނުދާތީ ކަންނޭނގެ ހުރެވުނީ. ދެން އޭން ތަޅާ އެ ދަބަރު ޖަހާފަ އޮތުމުގެ ސަބަބުން ބުރަކަށިން ހުރި ތަންތަން މަރަމަރައިގެން ގޮސް ލޭ އައިސް. އެހާވަރު ކޮށްފަ ދެން ގެންގޮސް މޫދަށްލާ، މޫދަށް އެރުވާނެ ހަމަ އެހެން ނެރެފި ކޮންމެ ފަހަރަކު ގޮސް. ދެން ވާނީ ކަހަ މޫދަށް ވެސް ހަމަ އެ ހަމަ އެރޭ އިރަށް ބުނާނެ އަރާށޭ. ދެން ގެނެސް ގޮޅިއަށް ވެއްދި. އެއްކަލަ ދިދަ ނަގާނެ ތަނެއް ހަދާކޮށް. އެ ކަންނޭނގެ އަސްލު ބޭނުމަކީ މޫދަށް އެރުވުމުގެ. ދެން އަޅުގަނޑު އަދި ހަމަ އެ ނެރެގެން އެމީހުން އެ ތެޅި ތެޅުމުގެ ތެރޭގަ އެތަނުން އެކަކު އަޅުގަނޑު ހަމަ މިތަނުގަ ގޮށްމުށް ކާފަ ޖެހި. އިނގޭތޯ؟ މިހާރު ހަމަ އެ ކަށިގަނޑު ސިނާ ކުޑަކޮށް އަޑިވެފަ. މިހާރު ހަމަ އެބަ އެނގޭ އަޑިކޮށް އިންނަކަސް. ދެން ހަމަ އަޅުގަނޑަށް ނޭވާވެސް ނުލެވުނު ހަމަ. އެމީހުން އެއްވަރަށް ތެޅިވެސް އޭނަ ނޫނީއަކަށް އެތާކު ނުޖަހާ. އެއީ އަސްލުގަ އޭނަގެ ނަން އެނގުނަސް އޭނަ ނިކަން ފަސޭހަވާނެ ހޯދާލަން. އޭނަގެ ބައްޕަ ފުވައްމުލަކު މީހެއް. އޭނަގެ ބައްޕަ ކޮންމެސް ވައްކަމުގެ ތުހުމަތެއްގަ ދޫނިދޫގަ ދަޅެއްގެ މަތީ ބައިންދައިގެން މަރާލި. އޭނަގެ ދަރިއެއް. އެހެންވީމަ ނަން އެނގުނަކަސް ހޯދާކަށް މާ ދައްޗެއް ނުވާނެ. އޭނަ މި ޖެހި މި ގޮތަށް. ހަމަ ސީދާ މިތަނުގަ ގޮށްމުށް ކާފަ ވަރަށް ބާރަށް އައިސް ހަމަ ޖެހި. މިހެން ހަދާ ވަރަށް ޖެހި. ދެން މޭގަ ރިއްސާ، ވަރަށް ބޮޑަށް ރިއްސާ ފެށީމަ ދެން އަޅުގަނޑު ބުނެފިން ޑޮކްޓަރަށް ދައްކަދޭށޭ މަގޭ މޭގަ ވަރަށް ބޮޑަށް ރިއްސޭ. ހަމަ ޑޮކްޓަރަކަށް ނުދެއްކޭނެ. ކީއްވެހޭ މޭގަ ރިއްސަންވީ؟ އެ ރޭ އަޅުގަނޑު އެކަ ތަދުވާވަރުން މިހެން މި ބުނީ. ދެން ކޮންމެއަކަސް ޑޮކްޓަރަކަށް ނުދެއްކި އެ ރެއަކު. ތިން ހަތަރު ދުވަސް ކޮށްފަ ޑޮކްޓަރަށް ދެއްކީމަ ދެން ޑޮކްޓަރު ކޮންމެސް ބޭހެއް ދޭނެ ތަދު ކަނޑުވާ ކަހަލަ. ދެން ކޮންމެއަކަސް 15 ވަރަކަށް ދުވަސް ވީއިރުގަ ރަނގަޅު ވެއްޖެ. ދެން އެގޮތަށް މި އަނެއްކާވެސް އެތާ ގާތްގަނޑަކަށް ތިން ހަތަރު މަސް ކޮށްފަ އަނެއްކާވެސް ގެނެސް ގުދަނަށް ލާފަ ގުދަނުގަ. ޑޮކްޓަރު އިނީ ބޭރު މީހެއް. ބޭރު މީހެއް. އެއީ ކާކު ކަމެއް ހަނދާން ނެތް؟ އެ ކާކު ކަމެއް ހަނދާނެއް ނެތް. އެކަމަ އެވެސް ހަމަ އެއްވެސް ދައްޗެއް ނުވާނެ ހޯދާކަށެއް. އޭނަ ހަމަ ހުރި އިރެއްގަ ކުޑަގޮޅީގަ 2001 ވަނަ އަހަރު މި ބޭރު މީހަކު ދަން ޖެހެނީ. އަސްލުގަ ދަން ޖެހުނީކީ ނޫން، އޭނަ ހަމަ މަރާލާފަ އެލުވި. އޭގެ ހެއްކަކަށް ވަނީ އެކަ ދޮރުގަ ޖާލިގަނޑުގެ ތެރެއިން ދެފައި ބޭރަށް މިހެން ނެރެފަ ހުރީމަ. އެހެން އެނގޭ އެތާ އެލުވާފަ ބަޔަކު މީހުން ފައިގަ ހިފާ ދަމާ ވާންގޯ ބަހައްޓައިގެން އޭނަ މަރާލާފަކަން އެހެރީ. އެގޮތަށް ހުރީމަ ދެން އެ ޑޮކްޓަރު އޭނަ ގުދުރަތީ މަރަކުން މަރުވި ކަމަށް ސެޓްފިކެޓް ނުދިނީ. ނުދިނީމަ އޭނަ ފޮނުވާލީ. އެއީ ކޮން ރަށަކު ޑޮކްޓަރެއްތޯ؟ އިންޑިއާގެ މި ކެރެލާ ހިސާބު. މި މަރުވީވެސް ކެރެލާ މީހެއް. އެހެންވެ އޭނަ ކޮންމެސް ވަރެއްގެ އަނެކައްޗެއް އިންނާނެތާ. އެހެންވެގެން އޭނަ މި ބުނީ ތީއަކީ މަރުވެފަކަ ނޫނޭ ތީ މަރާލާފައޭ. އެހެންވެ ތިމަން ނުދޭނަމޭ ސެޓްފިކެޓް. ބުނީމަ އޭނަ ފޮނުވާލީ. ކިޔަތަ؟ 98ތޯ؟ ނޫން، އެއީ 2001. މި އެ ޑޮކްޓަރު ފާހަގަ ކުރެވިދާނެ ގޮތެއްގެ ވާހަކަ ދަންނަވަން ވެގެން. ކިހާ ހިސާބަކަށް އަޅުގަނޑަށް ދެވުނީ؟ ދެން ކޮންމެއަކަސް އަންމަ އެކަ މި މިހާރު މި އަނެއް ޑޮކްޓަރު ބޭހެއް ދީފަ ދެން. ޑޮކްޓަރު ބޭހެއް ދީފަ ދެން ރަނގަޅުވެ ގާތްގަނޑަކަށް އެކަ އަޅުގަނޑު މި ހުރި A1 ސަރަހައްދު. އެ ސަރަހައްދުން ބޭރުގަ އުޅޭތާ މި އަށްވަނަ މަސް. ދެން ހަތަރުވަނަ ފަހަރު ތުނބުޅި ބާލާ، ހަމަ މިދެންނެވި ގޮތަށް ހަތަރުވަނަ ފަހަރު ތުނބުޅި ބާލާފަ އަޅުގަނޑު ގެންގޮސް އަނެއްކާސް އެ ހުރި ތަނަށް އަޅުގަނޑު ލީ. ދެން އެތަނުގަ ވެސް އަޅުގަނޑަކަށް ހަމަ މާގިނަ ދުވަހަކު ހަރުލައެއް ނުހުރެވޭ. ދެން އެއްކަލަ އަޅުގަނޑުގެ ހުކުމުގަ މި އިންނަ ބުރަ މަސައްކަތާއެކު މަސައްކަތް ކުރަން ޖެހޭ ކަން އެމީހުންނަށް ކޮންމެސް ގޮތަކުން އެނގިއްޖެ. އެނގިގެން ބުނެފި، ކަލޭ ތީ ބުރަ މަސައްކަތާއެކު މަސައްކަތް ކުރަން ޖެހޭ މީހެކޭ، ހިނގާށޭ. އަޅުގަނޑު ނުދާނަމޭ. ބުރަ މަސައްކަތާއެކު އެއްވެސް ބަޔަކު މަސައްކަތް ކުރުވާ ގޮތެއް ނޫނޭ. މަސައްކަތާއެކު ޖަލަށޭ އިންނަނީ. ކަލޭމެން ބުރަ މަސައްކަތޭ ކިޔަކަސް. މިތަނުގަ ކޮށްފައި އިނީ އެހެން އެކަމަކު މަށެއް ނުކުރާނަމޭ މަސައްކަތު. މަގޭ ނެތޭ މަސައްކަތް ކުރާ ވަރެއް. ދެން ވީގޮތަކީ އެމީހުންނަށް މިހާރު އަޅުގަނޑުގެ މި ވައްޓަފާޅި އެނގުނީމަ އެމީހުންނަށް އެނގޭ ތަޅައިގަނެގެން ވެސް މީހުން ލައްވާ މަސައްކަތެއް ނުކުރުވޭނެކަން ހަމަ ތަޅަންކަން ޖެހޭނެ. އެނގޭތީ ކޮންމެއަކަސް މަސައްކަތް ކުރާކަށް ނުނެރުނު. ހަމަ އެހެން ހަފްތާއެއް ކޮށްލާފަ ބުނާނެ ހިނގާށޭ މަސައްކަތު. ވަރަށް ގިނަ މީހުން ދޭ މަސައްކަތު. މަސައްކަތު ދާ މީހުން މިދަނީ ބިޑިބޯ. އަޅުގަނޑު ބިޑިބޯ މީހެއް ނޫން. އެހެން އަޅުގަނޑު ބޭނުމެއް ނުވާނެތާ މަސައްކަތް ކުރަން ނުކުމެގެން އެ ނަމުގަ ބިޑިއެއް ހޯދާކަށް. އެހެން އަޅުގަނޑެއް ނުނިކުންނަން. ދެން އެހެން ހުރުމުގެ ތެރޭ އެކަހަލަ ކިތަންމެ ފަހަރު ފަހަރެއް އައި އަނިޔާ. އިނގޭތޯ ދެން އަނެއްކާސް ތުނބުޅި ބޭލުމުގެ މަރުހަލާއެއް އަތުވެއްޖެ. އޭރު ތުނބުޅި ދިގުވެގެން. މިހާރު މިހިރީ އަޅުގަނޑު އަނެއްކާސް އަނބުރާ އެއްކަލަ ރަނގަޅު މީހުން ތިބޭ އޭރިއާއަށް އާދެވިފަ. ތުނބުޅި ބާލަން ނެރެފި، ނެރުނީމަ އަޅުގަނޑު ބުނީ ނުބާލާނަމޭ. ކަލޭމެން ނޫން ކުރީގަސް ބެލި، ކަލޭމެން ބާލާށޭ. ބުނީމަ ބުނީ ތި ރޭޒަރުގަ ހިފަން އިންނަ ދެ އިނގިލި ބިންދާލާނަމޭ މިފަހަރު ތުނބުޅި ނުބޭލިއްޔާ. އެ އައްޕަ ކިޔާ މީހުން، އެ ރާޝިދު އޭނަގެ އަސްލު ނަމަކީ، މީހުން ކިޔާނެ އައްޕަ. މިހާރު އެ މީހަކު މަރާލި މައްސަލައިގަ ހުކުމް ކޮށްފައި ހުންނަނީ އޭނަ. އޭނަ ބުނީ އަތްބަޅިއެއް ހަދާލިހެން ކަލެއަށް ހަދާލަފާނަމޭ. ދެން އޭރުވެސް އަތްބަޅިއެއް މީހުން މަރާލި ކަމަށް އެތާ އެތެރޭގަ ވާހަކަ ދެކެވޭ. ދެން އެމީހުންނަށް ނިކަން ގުޅޭ ގައިދީން ވެސް ތިބޭނެ. އޭގެ ތެރެއިން އެއް ގައިދީއަކު މި އަހާލީ އޭ ކިހިނެއްހޭ އަތްބަޅިއެއް ހެދީ. ބުނީމަ ބުނީ މި ތަނުން ވަޅުގަނޑެއް ކޮނެ ވަޅުލީމަ ނިމުނީ ނޫން، ދެން ބޮއްކުރަ ކަނޑާލީމަ ނިމުނީ ނޫން ހެއްޔޭ. ހަމަ ހަގީގަތުގަވެސް އެއީ ހެދި ގޮތް. އޭނަ މި ބުނެވުނީ. އޭރު އެމީހުން ތިބީ މަސްތުގަ، އެމީހުންނަކަށް ނޭނގެ މިނޫން ދުވަހެއް އަންނާނެ ކަމެއް. ރާޝިދު އެހެން ބުނީ. ރާޝިދު އެހެން ބުނީ ހަމަ. އަޑުއަހާނެ ކިތަންމެ މީހުން ތިބޭނެ. އޭގެ ތެރެއިން މީހުން އަޅުގަނޑު ހަނދާން ކޮށް ދަންނަވާނެ. އެ އަޑު އަހާނެ މީހުން. އަޅުގަނޑަށް ދިމާ ރޭ. އަޅުގަނޑާ ދިމާ ތުނބުޅި ނުބާލައިގެން ފުރަތަމަ ބުނީ ރޭޒަރުގަ ހިފަން އިންނަ ދެ އިނގިލި ބިންދާލާނަމޭ ތުނބުޅި ނުބާލައި. އަޅުގަނޑު ނުބާލާނަމޭ، ކަލޭމެން ނޫން ކުރިން ވެސް ބޭލި. ބުނީމަ ބުނީ އަތްބަޅިއެއް ހަދާލިހެން ހަދާލަފާނަމޭ. ބުނީމަ އެތަނުން ގައިދީއަކު އެހީ، އެމީހުންނަށް ދެން މައްލަވަ ކޮށް އުޅޭ ގައިދީ. އެހީ ކިހިނެއްހޭ ހެދީ. ބުނީމަ ބުނީ މި މަރާލާ މިތަނުން ވަޅުގަނޑެއް ކޮނެ ވަޅުލާ ބޮއްކުރައެއް ކަނޑާލީމަ ނިމުނީ ނޫން. ދެން އޭރުން އެ ބޮއްކުރަގެ ގޮސް މަރުވިއްޔޭ. އެ ހަމަ އެތައް ބައިވަރު މީހުން އަޑުއަހަން ތިއްބެވި. މީނަ މިހެން ބުނެވުނުއިރު މީނައަކަށް ނޭނގެ މި ކިހާވަރެއްގެ އެއްޗެއްކަމެއް މި ބުނެވުނީކީ. މިހާރު އޭނަގެ ކަށިތަކާ އެއްޗެހި ކަންނޭނގެ ފެނިގެން އެ އުޅެނީ. ކޮންމެއަކަސް އެވެސް ދެން ދުވަހެއް. ދެން ކޮންމެ އެ ދުވަހަކު އެމީހުން ކޮންމެއަކަސް އަޅުގަނޑު ގަޔަށް އަރައިގަނެ ތުނބުޅި ބާލާކަށް ނޫޅޭ. އޭގެ އަނެއް ދުވަހު އަނެއްކާވެސް ހަމަ އެގޮތަށް ތުނބުޅި ބޭލި. ދެން 2003. 2003 ވަނަ އަހަރު މި ކަންތައްގަނޑު ހިނގަން ދިމާވިއިރު އަޅުގަނޑު ހުރީ އެޗުފަޅި ކިޔާ ފަޅިއެއްގަ. އެއީ ދެން ގަޅިފަޅީގެ ކުރިމަތީގަ އިންނަ މި ރޫޓު މި އިންނަނީ ގަޅިފަޅިން ނުކުމެގެން އެޗުފަޅި، އެޗުފަޅިން ގުދަންފަޅިއަށް، ގުދަންފަޅިން މި ދެންނެވި އަޅުގަނޑުމެން މި އުޅުނު ސަރަހައްދަށް މި ރޫޓު އިންނަ ގޮތް. ދެން ގަޅިފަޅި ނިމިގެން އަޅުގަނޑު އެޗުފަޅީގަ އޮއްވާ 2003 ވަނަ އަހަރެއް މި އައީ. މި ކުޑަކޮށް އޮޅިއްޖެ އިނގޭތޯ، އެހެނެއް ނޫން ވީކީ. އަޅުގަނޑު ހަމަ އޮތް ގޮޅިއެއްގަ އޮއްވާ އޭރު މި މަރާލީ ކޮން ކުއްޖެއް؟ އީވާން. އީވާން ވެސް ހަމަ އެ ގޮޅީގަ އޮތީ. ވަރަށް މަސައްކަތްތެރި ކުއްޖެއް، ވަރަށް މޮޅު ކުއްޖެއް އިނގޭތޯ. ދެން އެމީހުން ބައެއް މީހުން މިތަނަށް އަޑުފަތުރާފަ އޮވޭ އޭނާ ޚަތިމް ވީދާ ވަރަށް އެކަހަލަ ކަންތައް ކުރޭ. އެ ހަމަ ކަނޑައެޅިގެން ދޮގެއް އިނގޭތޯ. އެކަހަލަ ކަމެއް ނުކުރޭ. ނަމާދު، ކޮންމެ ނަމާދެއް ނުކުރި ނަމަވެސް، ނަމާދު ހަމަ ކުރޭ. ގިނަ ގިނައިން ކުރެއެކޭ ނޫން. އެހެންނަމަވެސް ކޮންމެސް ވަރަކަށް ނަމާދުވެސް ކުރޭ. ވަރަށް މަސައްކަތްތެރި ކުއްޖެއް. އެއްދުވަހަކު ހަމަ ރޭޑު ޖަހަން އައިސްގެން މީ ކޮންމެސް ފޯނެއް ހޯދަން ވެގެން، އޭރު ދެން ގެންގުޅޭ ފޯނެއް ގޮޅީ ތެރޭގަ. އެ ފޯނު ހޯދަން ވެގެން އުޅެން ފެށީމަ މި އީވާން އެކަމަށް ދެކޮޅު ހެދި. މި ގަޔަށް ފެން ޖަހާ ފާޚާނާ ތެރެއަށް ވަދެ ފެން ބާލި ހިފަން އައިސް ފެން ޖަހާ މިކަހަލަ ކަމެއް ކުރީމަ ހަމަ އޭނަ ދެން ނެރެގެން ގެންދިޔަ. ގެންދިޔަ ގޮތަށް ގެންގޮސް އޭރު އެތަނަށް ކިޔަނީ ރޭންޗު. ރޭންޗު ކިޔާ ތަނެއް. އެތަނަކަށް ގެންގޮސް އޭނަ އެލުވާ ބަހައްޓައިގެން ތަޅާ ދެން އޭނަ މަރާލި ކޮންމެއަކަސް. އެތަނުން ދެން އެ ހަލަބޮލިގަނޑު ތެރޭގަ އެތަނެއް އަޅުގަނޑަކަށް ނުފެންނަ، އެ ތަން އަޅުގަނޑު ދުށިން. އެކަމަ އެ މަރާލި ތަނެއް ނުފެންނާނެ ނޫންތޯ. އެތަނަކަށް ހަމަ އެ ސިފައިން ނޫން ދެން ތިބޭނީ އެ ކަރެކްޝަންގެ ބައެއް މީހުން. އެ ދުވަސްވަރު ކަރެކްޝަން އެ. ކަރެކްޝަންގެ ބައެއް މީހުން އެ ޖައުފަރު ވެސް އެ ދުވަސްވަރު ހުރި މީހެއް ނޫންތޯ. މިހާރު ނިޔާވެއްޖެ ކަންނޭނގެ. އެނގިލައްވާތޯ ޖައުފަރު؟ އޭނަ އެތަނުގެ ބޮޑު މީހަކަށް އޭރު ހުރި ޖަލު ބަލަހައްޓަން ކަރެކްޝަންގެ ފަރާތުން. އަޅުގަނޑާ އެއް ކުލާހަކު މަޖީދިއްޔާ އުޅުނު މީހެއް ވެސް. ކޮންމެއަކަސް ދެން އެ އީވާން ނަސީމުގެ ވާހަކަ އެ ހިސާބުން އެ ހަލަބޮލިގަނޑު ތެރޭގަ އަޅުގަނޑު މި ގެންގޮސް މިލީ އެޗް ފަޅިއަށް ލާފަ އޮއްވާ މީހުނަށް އެ މާލޭގެ ތިބި މީހުނަށް އެ އީވާން މަރާލީ ކަން ހަމަ އެނގިގެން މި ޖަލު ތެރޭ ހަލަބޮލިވެގެން ދިޔަ. ހަލަބޮލިވެގެން ގޮސް ގާތްގަނޑަކަށް އެ ނުކުމެގެން އެ ބަޑިޖަހާ ހެދި. ބަޑިޖަހައިގެން އެ ދެން ވަރަށް ބޮޑަށް އަޅުގަނޑެއް ނުނިކުންނަން. އަޅުގަނޑު ހިތަށް އެރި އަޅުގަނޑު ނުކުމެއްޖިއްޔާ މި ކޮންމެ ކަމެއްގަ ވެސް އަޅުގަނޑު އޭގަ ބައިވެރިވާ ކަމަށް މި މީހުން ހަދާނެ. އެހެންވީމަ އަޅުގަނޑެއް ނުނިކުންނާނަމޭ. އެހެން ހީކޮށްލާ ގޮޅީ ތެރޭގަ އޮތީ ދޮރު ހަލާކުކޮށްލަން މީހުން އޮތީ ނުކުމެފަ. ދެން އައީ އެއްކަލަ އަޙްމަދު މުޙައްމަދާ އެ ސިފައިންގެ ތަންކޮޅެއް މަތީ ރޭންކެއްގެ މީހުންތަކެއް. މި އޭގެ ތެރެއިން އެކަކު މައުމޫނުގެ ތިމާގެ ބޭފުޅެއްގެ ތެރޭ ހުންނެވި، އޭނަގެ ނަން ހަނދާން ނެތިގެން ޝަމާ ވެސް ހުންނެވި. ކޮންމެއަކަސް ދެން މި ބޭފުޅުން އައިސް މީހުން ކޮންޓްރޯލް ނުވެގެން އުޅެން ފެށީމަ، އަޙްމަދު މުޙައްމަދު ދެން ބޮޑު މީހަކު މި ހުންނެވި. އޭނަ ބުނުއްވަނީ ދެން އެމީހުން ދާން ބޭނުންވާ ގޮތަކަށް ދޫކޮށްލާށޭ. ދޫކޮށްލީމަވެސް އެއްކަލަ އޭރަކު އަދި ބަޑިއެއް ނުޖަހާ އިނގޭތޯ. ހަލަބޮލި ވެގަނެގެން މި އުޅެނީ. ދެން މީހުން ނުކުމެގެން މި މީހުން ފަތުރާފަ އިންނަ އަޑަކީ އެމީހުން ހަމަ ގޮސް ބަޑި ގުދަނާ ދިމާއަށް ދިޔައީ. އެކަހަލަ އެއްވެސް ކަމެއް މީހުންނަކަށް ނުވެސް އެނގޭ ބަޑި ގުދަން ހުރީ ކޮންތާކު ކަމެއް ވެސް. އެމީހުން އެއްކަލަ ގޮޅީތެރޭގަ ތާށިވެފަ ހެން ތިބެ ތިބެ ކުއްލިއަކަށް ދޫކޮށްލީމަ ދެން ތެޅިގަނެގެން ގޮސް ދެވުނު ދިމާއަކަށް ދެވުނީ. އެއްގޮތަކަށް ބަޑި ގުދަނާ ދިމާއަކަށް ދާކަށެއް ނޫން. އެ މީހުން އޮފީސް ހުންނަ ދިމާއަށް އެމީހުން ހިނގައިގެން އެ ހިސާބުން ހަމަ އެ ބަޑި ޖެހީ. އަޅުގަނޑު ނެތިން އެތާކު. އެ ކުދިން އެތާ ތިބި ކުދިން އައިސް އަޅުގަނޑަށް ކިޔާދިނީ މިހެނޭ ވީ. ދެން އަދި ބަޑި ޖެހީއޭ ބުނީމަވެސް އަޅުގަނޑު ހިތަކަށް ނާރާ ހަމަ އަސްލު ވަޒަން ޖެހީ ކަމަށް. އަޅުގަނޑު ހިތަށް އެރީ ކޮންމެސް އެހެން ކަހަލަ އެއްޗެއް ލައިގެން ޖެހީ ކަމަށް. އެކަމަ ހަމަ ފަހުން އެނގުނު ހަމަ މީހުންތައް ހަމަ މަރާލީކަން ހަމަ. އެހެން މެދުކަނޑާލީ. ކުޑައިރުކޮޅަކަށް. އާދެ، ދެން ހަމަ ކުރިން ވެސް ދެންނެވިހެން މި ފާއިތުވި އެ އަހަރުތަކުގަ ހަމަ ކޮންމެ ދުވަހަކީ ވެސް، ކޮންމެ ރޭގަނޑަކީ ވެސް، ކޮންމެސް އެކަހަލަ އަނިޔާގަނޑެއް އެތާ ތެރޭގަ ހިނގާ އަހަރެއް. ދެން އޭގެ ތެރެއިން ޚާއްޞަ އެއް އަހަރެއް އަނެއްކާ 2004 ވަނަ އަހަރަކީ އެއީ އީވާން ނަސީމް މަރާލުމަށް އެއް އަހަރު ފުރުނު ދުވަސް. އެދުވަހު ކޮންމެސް ކަމެއް އެތާ ޖަލު ތެރޭގަ ހިނގާނެ ކަން ކޮންމެސް ގޮތަކުން ސިފައިންނަށް އޮންނަނީ އެނގިފަ. ދެން ސިފައިން ވެސް ހަމަ ވަރަށް ކުރީއްސުރެ އެތަނަށް އައިސް އޮތީ ހަމަ ބޮޑު ސިންގަ މި ކޮޅުވެއްޓީގަ ސިފައިން އައިސް ވަރަށް ބޮޑަށް އެ މީހުން ތިބީ ތައްޔާރުވެގެން. އެކަން ވެސް އެނގޭ ޖަލުގަ ތިބި ގައިދީންނަށް ވެސް އެމީހުން ތައްޔާރުވެގެން އައިސް ތިބިކަން ވެސް. ދެން ކޮންމެއަކަސް އެ ކަމެއް އަދި ހިނގިއެއް ނުހިނގިއެއް ކޮންމެއަކަސް އަޅުގަނޑު ހުރި ސަރަހައްދުގަ 80 ވަރަކަށް މީހުން އުޅޭ. އެމީހުންނެއް އެއްވެސް ކަމެއް ނުކުރޭ. ދެން އަޅުގަނޑުމެންނަށް ޖެހިގެން އޮންނަނީ A4 ކިޔާ ތަނެއް. A4. އެތަނުގަ ކޮންމެސް ކަމެއް ހިނގަން އުޅުނީ އެއްކަމެއް ނޭނގެ. އެތަނަށް ކޮންމެއަކަސް ކަރުނަ ގޭސް އެޅީމަ، އެއީ ހަމަ ގާތްގަނޑަކަށް 12 ވަރަކަށް އުސް މިނުގެ މެދު ފާރެއް ހުންނަ ތަނެއް. އެތަނުން ވައި ހުރި ގޮތުން އަޅުގަނޑުމެން ތިބި ސަރަހައްދަށް ވެސް އޭގެ އަސަރު ކުރި. ކުރީމަ ދެން މީހުންގަނޑު ވަރަށް ކަންބޮޑުވެގެން ކުޑަކޮށް މޫނުމަތިން ފުރަތަމަ ދިލަ ނަގަން ފެށި. ދެން އެ ބަޑިއަކަށް ލާފަ އެމީހުން އޭތި ޖަހަނީ. ޖެހީމަ ގޮސް ބޭރުގަ ތިބޭ މީހުން އޭތި އެ ބަޑިއަކަށް ލާފަ ޖެހީމަ ގޮސް އެތެރެއަށް ވެއްޓެނީ. ދެން ކޮންމެއަކަސް އެ އަސަރު ކުރީމަ އެންމެންނަށް ވެސް އެނގިއްޖެ ދެން މީ ކަރުނަ ގޭސް އަޅަނީކަން. ދެން އަޅުގަނޑުމެން މި ތިބީ އެއްވެސް ކަމެއް ނުކޮށް ތިބީމަ އަޅުގަނޑުމެން ސަލާމަތުން ތިބޭނެ ކަމަށް ހީކޮށް، އަޅުގަނޑުމެންނަކަށް ހަމަލާއެއް ނާންނާނެ ކަމަށް ހީކޮށް ތިއްބާ ހަމަ އަޅުގަނޑުމެން ތިބި ތަނަށް ވެސް ކުރިމަތިން ދޮރު އިންނަ ފަރާތަށް މިހާރު ފުރަގަހުގަ މި ދެންނެވި އެ އެޅިތަން އިންނަނީ. މިހާރު ދެން ކުރިމައްޗާ ދިމާއަށް އަޅުގަނޑު އައިސް މި ތިބީ އެތަނުން ތަންކޮޅެއް ދުރަށް. ގާތްގަނޑަކަށް 100 ވަރަކަށް ފޫޓު ދުރު އޮތް. ތިއްބާ ކުރިމަތިން އަނެއްކާ އަޅުގަނޑު މި ތިބި ތަނަށް ހަމަ އެގޮތަށް އޭގެ އެއްޗެއް އައިސް އެއްލި. ދެން އެއްލީމަ އެ ގޮސް ހަމަ މީހެއްގެ ފައިގަ ޖެހުނު. އެ މީހެއް އަނެއްހެން އެޔަކުން ގެއްލުމެއް ނުވޭ. އެއީ ބަނޑުރިޔާ ކިޔާ މީހެއް ދެން ކޮންމެއަކަސް އޭނަ އެއަށް އެއިން ސަލާމަތްވާން ނޭނގެ. އޭނަ މިއަދު އެދުނު ގޮތަކީ އޭތި ނަގާފަ އަނެއްކާ ބޭރަށް އެއްލާލެވުނީ. އެއްލާލީމަ އަނެއްކާ ތިނެތި އެކޮޅުން ޖެހި. ޖެހީމަ ދެން އެންމެންވެސް އެއްކަ ތުވާލި ކޮޅަކާ އެއްޗެއް ކޮންމެއަކަސް ހިފައިގެން ތިބި ކުރިން އެނގޭތީ އެ ތުވާލި ތެއްމައިގެން ނޭފެ މި ތި އެޅީމަ ރަނގަޅުވާނެ. ދެން ހަމަ އެ ކަރުނަ ގޭސް އޭތި އެއްލާފަ، ތިނެތި އެއްލާފަ، އެދި ގޮތަކީ ބޭރުން ފެންކަނޑާލި. ފެންކަނޑާލީމަ ދެން އެއްވެސް މީހަކަށް އެ ތުވާލި އެ ތެއްމާލެވޭނެ ވެސް ގޮތެއް ނެތް. ދެން އަބަދަކު ބޭރަށް ނޭވައެއް ނުދެވޭނެ، ހަމަ އެތެރެ ވެސް ލާ މަޖުބޫރުވާނެ. އެތެރެއަކަށް ނުލެވޭނެ ނޭވާއެއް. ހުންނަނީ ހާސްވެފަ. ދެން ވަރަށް ގިނަ މީހުން ހަމަ ނޭވާ އަރައިގެން ކޮށި އަރައިގެން އެނގެ ވެގެން ބައެއް މީހުން ވެއްޓެން ވެސް ވެއްޓުނު. ދެން އިރުކޮޅަކު މި އެއިން ސަލާމަތްވާން ވެގެން މީހުންގަނޑު ގޭޓާ ދިމާއަށް ގޮސް ގޭޓު ހުޅުވާ ގޭޓު ހުރީ ބޭރުން ތަންޑު ވެސް ނައްޓާފަ. އެ މީހުން ރާވައިގެން އެނގޭ މިތަނުން ދުވެފަ ދެން ނުކުންނާނީ ބޭރަށްކަން. ނުކުތީމަ ދެން އައިސް ތަޅައިގަތީ. ތަޅައިގަނެ އެތައް ބައިވަރު ސިފައިން އަޅުގަނޑަކަށް އަދަދު ވެސް ނޭނގޭ ވަރަށް ބައިވަރު ސިފައިން އައިސް ހަމަ ގޮސް އެމީހުން ތިބީ އެއްކަ އަނެކަތި އަޅައިގެން މާސްކު އަޅައިގެން. އައިސް ހަމަ ކޮންމެ މީހެއްގެ ފަހަތަކު ބިޑި އަޅުވާފަ ގެންގޮސް ބަންޑުން ވައްޓާލަނީ. ވައްޓާލާ ބުނަނީ މޫނު ޖައްސާށޭ. ދެން ހިރަފުސް ވެލިގަނޑެއް ވީމަ ވަރަށް މަދު މީހަކަށް އެ މޫނު ޖައްސަން މި ކެރުނީ. މޫނު ޖެއްސީމަ ވަގުތު އެތެރެ ނޭވާ ހިފާފިޔާ ހިރަފުސްގަނޑު ވެއްޔާ އެކޭ އަރައިގެން ދާނެ. ދެން ނުޖައްސާ އުޅެފައި ހަމަ މުގުރު ހަމަ މިހެން ހިފާފަ ބުރަކަށި ހަމަ ޖަހާ ވައްޓާލަނީ. ދެން ބިޑިވެސް ހަމަ ފަހަތަށް އަދި އަޅުވާލާ ހަމަ އައިސް އެއްކޮށް ބާރުކޮށްލަނީ. ބައެއް މީހުން އަތަށް ކިތަންމެ ވަރަށް ބާރުކޮށްލިޔަސް އެ ބާރެއް ނުވާނެ. އެކަމް އަޅުގަނޑުމެންގެ ކަށިތަންކޮޅެއް ފަދަކޮށް ހުންނާތީ އަޅުގަނޑުމެން އަތަށް ހަމަ ނިކަން ބޮޑަށް އިންނަނީ އޭތި ބާރުވެފަ. ހަމަ ކަނޑައިގެން ދާން ތައްޔާރުވެފަ އިންނަނީ. ދެން މިހެން ވެއްޖެ ބުންޏަސް އެ ދޫކުރެވެން ނުދާނެ. ދެން ހުންނަ މުޅިން އައްސިވެފަ ހަމަ ދެން އެމީހުން އެ ކުރާ ކަމެއް ކޮށްފަ ނައްޓާލާފަ ދާއިރު. ދެން ހުރިހާ ކަމެއް ނިމިގެން އަޅުގަނޑު ކަންނޭނގެ ކިހާ އިރެއްކަމެއް ވިއްޔަކީ ކޮންމެއަކަސް ދޮޅުގަޑިއެއްހާއިރު ބިޑި އަޅުވާ ގޮތަށް ބަންޑުން ބައި ބައި ތިއްބައި އުޅުނު. ދެން ނެރެގެން ގެންދިޔަ އެތާ ކުރިމަތީ އޮންނަ ބޯޅަދަނޑަކަށް. ބޯޅަދަނޑެއް ދެން ކިޔާނެ ނެތް މީނަ ފަޅާ ގޮތްތައް ނޫން ހަމަ ވެލިގަނޑެއް. އެތަނުގަ ދެން ބައިތިއްބާ ތިބީ ތިން ރޭ ތިން ދުވަހު ވަންދެން. ދެން ކާން ގެނެސް ދޭ. އެކަމަ ފެންވަރާގެން އެ އެއްވެސް ކަމަކަށް ބިޑިއެއް ވެސް ނުނައްޓާ ހަމަ ދެމީހުން ދެމީހުންނަށް ހަތަރު މީހުން ފަތީލާފަ އަޅުވާފަ ތިބެނީ. ކޮންމެއަކަސް އެނގެން އިންނާނެ ކާމީމަ ނައްޓާލާފަ. ދެން ފަތީލާފަ އިންނަ ދެކޮޅުގަ އިންނަ ދެމީހުންނަށް އިންނާނެ އެނގެ އަބަދުވެސް ސަލާމަތް. ހަތަރު މީހުން ހަތަރު މީހުން އަޅުވާފަ ތިބޭ އިރު. ދެން ފާޚާނާ ދާއިރު ހަމަ އެކަކު ފާޚާނާ ވާނެ އަނެކަކު މިހެން އަތްދިއްކޮށްގެން ހަމަ އެހެން ހުންނަން ޖެހޭނެ ހަމަ. އޭނަ ނިމުނީމަ. ދެން ވަރަށް ހެއްވާ ވެސް ކަމެއް ދެން މީ އިނގޭތޯ މީ އަނިޔާގެ ތެރެއިން ގޮސް އެޔަށްވުރެ ދެން އިތުރަށް ވަކިން އަނިޔާއެއް ނުކުރެވޭނެޔޭ ބުނާ ހިސާބަށް. ކޮންބައެއްތޯ މިކަމުގަ؟ ހަމަ ސިފައިން ދެން ސިފައިންގެ ތެރެއިން އެހެން ކޮމާންޑް ކުރަން. ހަމަ ގައިމުވެސް އެކަކު އަޅުގަނޑަށް އިނގޭ ދެން އެހެން ބޭރު މާބަނޑޭރިގޭ މުޖުތަބަ މުސްތާގެ، މުސްތާގު ކިޔާ ބޭފުޅެއް. އޭނަ ދެން ވަރަށް އެންމެންގެ ތެރެއިން ތަންކޮޅެއް އަރާ ހުންނަ މީހެއް މި އަނިޔާ ކުރުމުގަ ވެސް، ހަޅިފަޅި ލުމުގަ ވެސް، ހަޑި އެއްޗެހި ކިޔުމުގަ ވެސް. ދެން ހަޑި އެއްޗެއް އިނގިރޭސި ބަހުން ކިޔާ އެއްޗެއް ފަކިން. އެހެން ކިޔާފަ ނޫން ގޮތަކަށް އެއްވެސް މީހަކާ ދިމާއަށް އޭނަ، އެއްވެސް ގައިދީއަކާ ދިމާއަށް އޭނަ އެއްޗެއް ނުބުނާނެ. އޭ ފަކިން ކަލޭ މި އެހެން ހަދާ، އެހެން ހަދާ. ނޫން ނަގުވާ އަނބުރާފަ. އަޅުގަނޑާ ދިމާއަށް ހަމަ ކިޔާނީ މުސްކުޅި ނަގޫ ބަޅާއޭ. ދެން އަޅުގަނޑަށް އެއްދުވަހު ބުނެވުނު ތިޔަ މުސްކުޅިއެއް ނުވާނެހޭ. ބުނީމަ ދެން އެ ހަމަ ފަހަތަށް އައިސް ސިފައިންގެ ދެމީހުން އައިސް އަޅުގަނޑު ފަހަތަށް ހިފަހައްޓާފަ އައްޕަ ކިޔާ މީހެއް ދެން ރާޝިދު އިނގޭ ވާނެ. އޭނާ އައިސް ހަމަ އަޅުގަނޑު މިތަނުގަ އިން ގޮތަށް ހަމަ ހަމަ މިހެން ލަގޮނޑީގަ ހިފި. ހަމަ ހިފި ގޮތަށް އަޅުގަނޑަށް ނޭވައެއް ނުލެވުނު ހަމަ މަޑުމަޑު މަޑުމަޑުން ދޫ ނުކުމެގެން އައި ހަމަ ބޭރަށް. ދެން އެހެން ވެ އަޅުގަނޑު ހުރި ހުއްޓާ ދެން ދޫކޮށްލީ. އެތަން އިރެއް ފަހުން އަޅުގަނޑަށް ނޭވާ ލެވުނީ ވެސް. ދެން މިވެސް ހަމަ އަޅުގަނޑަށް ހަމަ ދިން އަނިޔާއެއް. މިދެން ދެމީހުން ހުރި ފުރަގަހުން އަޅުގަނޑު ހިފަހައްޓާފަ. މީނަ އެއްއަތުން މިތާ ބޮލުގަ ހިފަހައްޓާ އަނެއްއަތުން ލަގޮނޑީގަ މި ހިފީ. ދެން ހަމަ ސަލާމަތް ވެވޭނެ ގޮތެއް ވެސް ނެތް. އަދި ސަލާމަތް ވާނީ ވެސް ކިހިނެއްތޯ ތިން ހަތަރު މީހުންގެ ތެރެއިން އަޅުގަނޑު ކަހަލަ އުމުރުން ދުވަސްވީ މީހެއް. ދެން އެއީ ވެސް އޭރު ކާކުތޯ ޖަލާ ހަވާލުވެ ހުރީ؟ ހަމަ ފުސްފަރު. އޭރު އަދި ފުސްފަރެއް ނޫން. ނޫން ނޫން، ހަމަ ފުސްފަރު، ހަމަ ފުސްފަރު ހަމަ. މިދެންނެވީ މީގެ ތަންކޮޅެއް ކުރީގެ ދުވަހެއްގެ. ތި ކިޔާދިނީ އަނެއް ސެޕްޓެމްބަރ 19، 20ގެ. 20ގެ، 20. 2004 ނުދެއްތޯ؟ 2004ގެ. އޭރު އަހަރު ވީ. އޭރު އަދި ފުސްފަރުމެންގެ ޝަރީއަތެއް ނުފެއްޓޭ. ނުފެއްޓޭ އޭރު އަދި. ދެން ކޮންމެއަކަސް މި ހަމަ ކުރިން ވެސް މި ދެންނެވިހެން ހަމަ ކޮންމެ ދުވަހަކީ ވެސް މިކަހަލަ އަނިޔާތަކެއް ހިނގާ ދުވަހެކޭ. ދެން ޚާއްޞަކޮށް ވަކި އިތުރު ކަންތައްތަކެއް ހިނގާފަ އެހެން ނެތް ނަމަވެސް. ދެން މޫދަށް އެރުމުން އޮންނަ ކޮންމެ ހޮނިހިރު ދުވަހެއްގަ މޫދަށް އެރުވުމުގެ އެމީހުން ކޮންމެހެން ސިއްހީ ގޮތުން މޫދަށް އެރުވުމުގެ ބޭނުމުގަ އެރުވަނީކީ ނޫން. އެވެސް އަނިޔާއެއް ކޮށްލުމަށް ގޮޅިން ނެރެފަ ދުއްވާގަނާށޭ ބުނަނީ ގާތްގަނޑަކަށް 600 ފޫޓު ދުރަށް ދުވެފަ ދާން ޖެހޭނެ. ދެން އަޅުގަނޑު ކަހަލަ އުމުރު ދުވަސްވެފަ ތިބޭ މީހުންނަކަށް ދެން ދުއްވާ ނުގަނެވުނެ. ފަހަތުން އައިސް ކޮއްޕާލާ ވައްޓާލާ މި ކަހަލަ ކަންތައް ވެސް ކުރާނެ. ދެން އެއްރެއަކު އަދި ދިމާވި ކަމެއް ހަމަ ކޮންމެސް ކަމަކަށް އައިސް ރޭގަނޑު ނިދާފަ ތިއްބަ 2 ޖަހާލާ ހާއިރު ހަމަ ޖަހާ ތަޅާފޮޅާގަނެގެން ދަމާ ނެރެފަ އެތާ އިންނަ ޗެކް ޕޮއިންޓެއް ދެން އެއީ އަނެއްހެން ޓިނުން ވަކިކޮށްލާފަ އިންނަ ތަންކޮޅެއް. އެތަނަށް ވައްދާފަ ދެން މި ކިޔަނީ އިށީނދެ ތެދުވެ. އޭރު އަދި ނިދިވެސް ރަނގަޅަކަށް ނުފިލާ އަޅުގަނޑު އިނގޭތަ؟ ދެން އަޅުގަނޑު އެހެން ދެފަހަރަކު ހަދާލިތަނާ އަޅުގަނޑަށް މި ރަނގަޅަށް ހޭވެރިކަން ވެގެން އަޅުގަނޑު ހިތަށް މި ކީއްވެގެން މި އުޅެނީ؟ ކުއްލިއަކަށް ހިތަށް ވަނީ. އަޅުގަނޑު އެނބުރިލާފަ ފާއިޒު ވިއްޔަ. މި ތަންކޮޅެއް ކުރީގެ ވާހަކަ އިނގޭތަ؟ އަޅުގަނޑު ކީއްކުރެވިގެންހޭ މި އުޅެނީ؟ ބުނެ އެކަހަލަ ފަކިން ކިޔާ ހަދާށޭ. އަޅުގަނޑު ނަހަދާނަން. އަޅުގަނޑަށް ކުރެވުނު ކަމެއް ބުނާށޭ. ކަލޭމެން އައިރު އަހަރެން އޮންނާނީ ނިދާފައޭ. މިތަނަށް އާދެވުނަސް މަށަށް މި ހުރީ ނިދާފައޭ. ދެންމެ މަށަށް މި ހޭލެވުނު ހޭލާގެން މި މަށަށް މި ކުރެވެނީ ކީއްކަން އެނގުނީ. އޭގެ މަ ބުނަނީ ކަލޭމެން ކައިރި މި އަހަނީ މަށަށް ކުރެވުނީ ކީއްހޭ. ހަދާށޭ ފަކިން. އަޅުގަނޑު ނަހަދާނަން. ބުނެވޭ މި މީހުންގެ އަސްލު މައްސަލައަކީ އެމީހުން ކުރިމަތީ އެއްވެސް މީހަކު ނޫނެކޭ ބުނެފިއްޔާ އެމީހުން ވަރަށް ބޮޑު މައްސަލައަކަށް ވޭ. ދެން ތިބި މީހުންނަށް ހިތްވަރު ލިބިދާނެތީ. އެހެން މީހުންނަށް މި ވާގޮތަކީ ހިތްވަރެއް ނުހުރޭ އެމީހުންނާ މުގާބަލާ ކުރާކަށް. އަޅުގަނޑު ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ކޮންމެ ގޮތެއް ވިޔަސް ދެން އަޅުގަނޑު މިހިރީ އުމުރުން ދުވަސްވެ މަރުވާށޭ އޮންނާނީ. އެހެން ކީއްކުރާނީ ދޫކުރަން. އެހެން ކޮންމެ ގޮތަކަށް އަޅުގަނޑު ނެރެފި. ނެރެގެން ހަމަ މިހެން ގޮނޑިއެއްގަ ބޭންދި ބާންދާފަ ކޯލްގޭޓް. އެމީހުން ދެން ރަނގަޅު ބޭސް. ދެން ގޮޅި ތެރޭގަ އޮންނާނެ ބައިވަރު ކޯލްގޭޓްތައް އިތުރުވެފަ އޮންނަ. އެ އެއްޗިހި ހުރިހާ އެއްޗެއް ހިފައިގެން އައިސް އަޅުގަނޑު މުޅި ގަޔަށް އަޅައިފި. އަޅާ މުޅި މޫނުގައި އެތަން މިތަން ހާކާ. ދެން ލޮލަށް މިހެން ކުޑަކޮށް އެޅެން ފެށީމަ އަޅުގަނޑު މިހެން މިހެން ނަގާފަ ފޮޅާލި. ފޮޅާލެވުނު ބާރު އެތަނަށް މީހެއްގެ ޔުނިފޯމުގެ ފަޓުލޫނު ފައިކުރިން އޭތި ޖެހުނީ. ޖެހުނީމަ ދެން އެ ތަޅައިގަތީ. ތަޅައިގަނެގެން ޖަހާ ވެލިގަނޑު ތެރެއަށް ވައްޓާލައިގެން އެތަން އިރެއް ވަންދެން ތަޅާފަ ދެން ގެންގޮސް މޫދަށް ލީ. ފާއިޒު. ފާއިޒު، އެއީ ފާއިޒެއް ނޫން، ފާއިޒު ހުރެގެން. ކާކުތަ ކަންތައް ކުރީ؟ މޫނިސް ކިޔާ މީހެއް. އެއީ އަނެއް ދުވަހަކީ ހޮނިހިރު ދުވަހެއް. އިނގޭތަ؟ ހޮނިހިރު ދުވަހު މި މޫދަށް އެރުން މި އޮންނަނީ. ހުކުރު ދުވަހުގެ ރޭ މިކަމެއް މި ހިނގީ. މިކަން ހިނގި ތަނެއް ވަރަށް ގިނަ ބަޔަކަށް ނުފެންނާނެ. ދެން އަނެއް ދުވަހު މޫދަށް އެރުވަން ވެގެން މި އައީވެސް އެކަން މޫނިސް ނެރެން. އައިމަ އަޅުގަނޑަށް މި ބުނެވުނީ މީނައޭ އަޅުގަނޑު ގައިގަ ރޭގަ ކޯލްގޭޓު އުނގުޅާ މި އަނިޔާއެއް ކުރީ. ކޮންމެސް އެހެން ކުއްޖެއް ކައިރީގަ. ބުނެވުނު އަޑު މީނައަށް އިވުނީ. އިވިގެން ދެން ކޮންމެއަކަސް އެވަގުތު އެއްވެސް އެއްޗެއް ނުބުނެ ހަމަ މަޑުމަޑުން ގެންގޮސް އެކަން މޫދަށް އެރުވާލާ ތޮށިގަނޑު މަތީ ބަހައްޓާ. ދެން އެ ހަމަ ދުރުގަ ތިބެގެން އޮއްގަލުން ތަޅަން ފެށި. މި މޫނިސްއާ ބޮޑު ހުސޭނު ކިޔާ ކުރިން ދެންނެވުނުތަ ލާމަތޮޅު ގަމު މީހެއް ބޮޑު ހުސޭނު ކިޔާނެ. އޭނަޔަކާ އަދިވެސް ހަމަ ރާޝިދު ކިޔާ މީހެއް، ތިމަރަފުށީ މީހެއް، ރާޑޯ އޭނަ ކިޔާނެ އެތަނުގަ. އައްޕަ ކިޔަނީ ވެސް ރާޝިދު، އެކަމަ އޭނަ މި ކިޔަނީ އައްޕަ. މިގޮތުން ދެމީހުންގެ ފާހަގަވީނެ ރާޑޯ އޭނަ ކިޔާނެ. އޭނަ ކޮންމެސް ވަރަކަށް އަޅުގަނޑަށް ބަލާ އިނގޭތޯ. ދެން އޭނަ އަޅުގަނޑު އަތުގަ ހިފައިގެން ދަމާ އަންނާށޭ ކިޔާ. އެމީހުންގެ އުކީމަ ގާ ނުފޯރާ ހިސާބަށް އަޅުގަނޑު ގޮސް އެތަނުގަ ބެހެއްޓި. އަޅުގަނޑަކަށް ނޭނގެ ދެން އޭނަ ކޮންމެސް ވަރަކަށް އޭނަގެ ރަހުމެއް އަޅުގަނޑާ ދޭތެރޭ ހިނގީ ކަންނޭނގެ. ހިނގާ އަބަދުވެސް އޭނަ އަޅުގަނޑު ހިމާޔަތް ކުރޭ ވަރަށް ގިނަ ތަންތަނުގަ. އެހެން އަނިޔާ ކުރާ ތަންތަނުގަ. އެހެން މަޑުކޮށްލާނީ އިނގޭތޯ. ދެން ހަމަ އަނިޔާވެރި ރޭތަކުގެ ތެރެއިން ރެއެއްގެ ވާހަކަ އަނެއްކާވެސް. ކޮންމެސް ކުއްޖަކު ބިޑިކީއެއް ހަދައިގެން، އެ ބިޑިކީއަކީ އެކަ އަތުގަ އަޅުވާ ބިޑި ހުޅުވައިގެން ގެންގުޅޭ ކީއެއް. ދެން ކުދިންގެ މޮޅުކަމުން އެކުދިން އަމިއްލައަށް އެ ބިޑިކީ ވެސް ހަދާލަނީ. ހަދާލައިގެން އެ ބިޑި ހުޅުވާކަން ސިފައިންނަށް އެނގުނީ. އެނގި ދެން އަޅުގަނޑު ސޭރު ހުރި ބިޑި އަޅުވާފަ ޕްލާސްޓިކް މި ދަންގުޅަ ބުރުހެއްގެ ދަނޑިން ގެ ކޮޅުގަ ފުޅިއެއް ކަފާލައިގެން، ޕްލާސްޓިކް ފުޅިއެއް ކަފާލައިގެން، އެތިކޮޅެއް އައްސައިގެން ސަމުސަލެއް ހަދައިގެން އެއިން ކައިގެން. އެކަމުގެ ކޮށުގަ ބިޑި އަޅުވާފަ އަޅުގަނޑު ހުރީ. ދެން އެ ބިޑިކީ ގެންގުޅޭތީ އަޅުގަނޑަށް ވެސް ފާޚާނާއަށް ވަދެ ފެންވަރާލެވޭ، ބިޑި ނައްޓާލައިގެން ފެންވަރާލެވޭ. މިދެންނެވީ މި މާފުށީ ޖަލުގެ ވާހަކަ، މި ދޫނިދޫގެ ވާހަކައެއް ނޫން. ދެން އެއްމަސް ދުވަހުގެ މުއްދަތަކަށް ބިޑި އަޅުވާފަ ހުރީ. ދެން އެ ބިޑިކީއެއް ހޯދަން އެއްރެއަކު ދަންވަރު އައިސް އަޅުގަނޑަށް ހޭލެވުނީ ހަމަ އަޅުގަނޑު އޮތް އެނދުގަ އެއީ ސިމެންތި އައްޓެއްހެން ހަދާފަ ކޮންމެ ދެމީހެއް ދޭތެރޭ 4 އިންޗީގެ ފާރުބުރިއެއް. 4 އިންޗީގެ ފާރުބުރިއެއް ރާނާފަ އިންނާނެ އުސްކޮށް. އެ ފާރުބުރި މައްޗަށް ބޫޓުން އަރާގެން ހުރެ އަޅުގަނޑުގެ ގައިގަ މިހެން ތަޅާފަ މިހެން ވީއްލާލާފަ ގޮވާލީ އޭ ނަގޫ ބަލާ ތެދުވާށޭ. ކާކު؟ އެއީ ތިއްތި ކިޔާ މީހެއް. ލާމަތޮޅު މީހެއް އެވެސް. ދެން ވަރަށް މަޝްހޫރު މީހެއް ޖަލުގަ އޭނައަކީ. އިނގޭތޯ ހަމަ އެންމެން ވެސް ދަންނާނެ. އަސްލު ނަން ނޭނގުނަސް މި ތިއްތިއޭ ބުނީމަ ހަމަ އެއްވެސް މީހަކަށް ނޭނގިއެއް ނޯންނާނެ އޭނަ. ދެން އަޅުގަނޑު ސިއްސައިގެން ގޮސް ތެދުވެ ކީއްތޯ ވީ އަހާލީމަ މިތަނަށް އަންނާށޭ. ދެން އެއްފަރާތަށް ގެންގޮސް އަޅުގަނޑު ހުރީ މުންޑެއް އަނދެގެން ރޮދިފަރަކުން އައްސާފަ، ނަނުފަރަކުން. އެއީ މި ހަރުވާޅު އެއްޗެހި ހުންނަ ނާޑުވާފަ އެއްޗެއް ނަގާ އެ ކަހަލަ އެއްޗެއް ގެންގުޅުމަކީ ޖަލުގަ މަނާ ކަމެއް ކަމަށް އަންގާފަ އޮންނަނީ. ދެން ކޮންމެއަކަސް އެ މުންޑު އަންނަންޏާ އޭތި އެބަ އަޅުވަން ޖެހޭ، ނޫނީ މުންޑު ވެއްޓޭނެ. ދެން އޭތިން ބަނދެލާފަ މި ހުރީ އަޅުގަނޑު މުންޑު. ހުއްޓަ މީނަ މި ފެނުނީ. ފެނިގެން ހަމަ ހިފާ އެކަ ދަމާލީމަ އޭތި ހުޅުވޭނެ. މިހުރީ ބިޑިވެސް އަޅުވާ، ފުރަގަހަށް ބިޑި އަޅުވާ. ހަމަ ނެގި ގޮތަށް ނަގާ ފުރަގަހަށް ބިޑި އަޅުވި. އަޅުވާފަ ހުއްޓަ މީނަ މި އެކޭތި ހިފާ ދަމާ. އަޅުގަނޑު މުންޑު ވެއްޓޭނެ ތިހެން ހަދާށޭ. ޖަނގިޔާ ނުލާ ހުރި ދެކަ ރޭގަނޑު ނިދަން މި ފަސޭހައަކަށް ހޫނު ގަދަ ކަމުންނާ އެކީ. އެހެން ބުނެ ބުނެ ހަމަ ޖަހާ އެކަ ނަނުފަށް ދަމާގެން މުންޑު ހަމަ ޓަކިޔާ ވެއްޓިއްޖެ. ދެން އަޅުގަނޑު ހަމަ އެއްކޮށް ބަރަހަނާ. ދެން ބުނީ އަންނާށޭ ބޭރަށް. ދެން އެންމެން ބޭރަށް ނުކުންނަނީ ސަފަކަށް. ހަމަ ކޮންމެ މީހެއްގެ ނުކުންނައިރު ދޮރުގެ އެއްފަރާތުގަ މީނަ މި ހުންނަނީ ފައިވާން ކިބައިން ހިފާ، ބާ ފައިވާން ކިބައިން. ތަންކޮޅެއް ބޯ ފައިވާން ކިބައިން. އެކަމަކު މި އާދައިގެ ފެން ފައިވާނެއް ނޫން. އެވަރު ތަންކޮޅެއް ބޯ، އެކަމަކު ފެން ފައިވާން ފާޑުގެ ރަބަރު ފައިވާނެއް. ހަމަ ނުކުންނަ ކޮންމެ މީހެއް ކަމެއް މަތި އަތްދަމާ ބަހައްޓާ އެއްކަ ފައިވާން ކިބައިން ޖަހާ. ޖަހައިގެން ނެރެ ކޮންމެއަކަސް ދެން އެ މަގުމަތިން ތަނެއްގަ އަތުރައިފި އެންމެ ފަހަތަށް ބިޑި އަޅުވާ. އަތުރައިގެން ފަހަރަކު މީހަކު، ފަހަރަކު މީހަކު ކާރި ސުވާލު ކުރަނީ އެ ބިޑި ކޮބާހޭ؟ ދެން ކޮންމެސް ކުއްޖެއް އަތުގަ އޭތި ވެއްޖެ. އެމީހުންނަށް އެނގޭ އޭތި ވެއްޖެކަން. އެ ހޯދަންވެގެން މި އުޅެނީ. އެހެން އުޅެނިކޮށް ސައީދު އުސްމާނު މި ދަންނަވާ އެ ނޭކުރެންދޫ މީހެއް. އޭނަ މި ބުނީ ދެން ތިމަންނަމެންނަކަށް ނޭނގޭ. ތިމަންނަމެން ވައްދަން ވީ ނޫންހޭ، ތިމަންނަ ނުވެސް ދެނަހުރޭ، ތިމަންނައަކީ ބިޑި އަޅުވާ މީހެއް ނުވެސް ނޫނޭ. ބުނީމަ އޭނަ ގާގަ ތަޅައިގަތީ. ތަޅަމުން ތަޅަމުން ތިން ހަތަރު މީހުން ތަޅަމުން ތަޅަމުން ގޮސް ގުދުކޮށް ބާއްވާފަ އޮޅުނބުރިކޮޅުން މީކަލަ ރެސްލިން ހަމަ މި ޖަހާ ވައްޓާ ވައްޓާ އޮޅުނބުރިން ޖަހާ. ރެސްލިންގ އަސްލުގަ ޖަހާނީ ކިނު ފައިން މި ބަންކިހާ ޖަހާނީ މިތަނުން ކުޑަކުޑަކޮށް ޖަހާލަނީ. މީގަ ހަމަ ހަގީގަތު މި އޮޅުނބުރިން ހަމަ ތެޅި ތަޅާފަ އެވަރު މި ނުފުދިގެން އެތާ އޮތް މުނިސިޕަލިޓީ ގަލެއް ނަގައިގެން އައިސް ގަލުން ހަމަ ދެއަތުން މިހެން ހަދާ ހަމަ ތެޅި. ތަޅާ މުޅިން ބުރަކަށިން ލޭ ދުއްވާލާފަ ހުރީ ދެން އޭނަ ވެއްދި އިރުގަ. ދެން ކޮންމެއަކަސް އެ ބިޑި ކީ އެމީހުން ހޯދާފަ އެ ކުއްޖަކު. އެއީވެސް ތިއްތި. ނޫނީ ތިއްތިއެއް ނޫން. އެއީ ގާދިރު ޕާޕާ ކިޔާ މީހެއް އޭގަ އެ ތެޅުމުގަ އިސްކޮށް ހުރީ. އަބްދުލް ގާދިރު ކިޔާ މީހެއް އަޅުގަނޑު ހީވަނީ ބާއަތޮޅު ކޮންމެސް އިންނަމާދު ރަސްމާދު ހިސާބުގަނޑު ރަށެއްގެ މީހެއް. ދެން ގާދިރު ޕާޕާ ބުނީ ޖަލުގަ ކޮންމެ މީހަކަސް އެނގޭނެ އޭނަ. ދެން އޭނަ އެއްކޮށް ދެން ތިބި ތިން މީހުން ދެން އެ ދެ މީހުން، އެ އަނެއް ދެ މީހުން ނޭނގެ. ތިން މީހުން ވެގެން މި ތެޅީ. ހަނދާން ނެތީ ނަން. އެ ލައްކަ ޒަމާން ވެފަ ހުރީމަ. ކޮންމެއަކަސް ދެން ހަދާ، އޭނަ 15 ވަރަކަށް ދުވަސް ވީއިރުވެސް އޭނަ އެނދުން ނުވެސް ތެދުވޭ ހަމަ. އިނގޭތޯ ދެން ހަމަ އަޅުގަނޑުމެން އެންމެން ވެގެން އޭނަ ކާންދީ ފާޚާނައަށް ގެންގޮސް ނަގައިގަނެގެން، އަތުލަފިކޮށްގެން ދެން މި ދެންނެވީ. ނަގައިގަނެގެން ނޫނަކަސް. ގެންގޮސް ފާޚާނައަށް ގެންގޮސް އެ ކަންތައްތައް ކުރުވާ ހެދި ދެން އުނގުޅާލަން ބޭސްކޮޅެއް ގެނެސްދިން އެހެން ވެސް ފަރުވާއެއް ވެސް ނުދޭ. އެ ހަށިގަނޑު ވަރަށް ވަރުގަދަކޮށް ހުންނަ މީހެއް ސައީދު އުސްމާނަކީ. އެހެންވީމަ އެމީހުން ވެސް ކުޑަކޮށް އެކަ ރުޅިވެސް އަންނަނީ އޭނަ ދެކެ ރުޅިއައިސްގެން މި ތަޅައިގަތުމެއް ތަޅައިގަތީ. އޭނަ ވެސް އެހެން ބުނެވުނީމޭ އެކީގަ. އެއްޗެއް މީހަކު އިދިކޮޅަށް އެމީހުން ކާރި ހަމަ ކިތަންމެ ކުޑަ އެއްޗެއް ބުނެލާފިޔޭ ދެން އެމީހުންނަށް ފުރުސަތު ލިބުނީ އެމީހަކަށް އަނިޔާ ކުރަން. ދެން އެޑްރެސް ކޮންމެއަކަސް ދެން އެ ހުރިހާ ކަމެއް ނިންމާގެން ގޮސް މޫދަށް އެރުވާނެ. މޫދަށް އެރުވާފަ ގެނެސް ގޮޅިއަށް ލާފަ ބުނާނެ 5 މިނިޓް ތެރޭ ތިބެން ޖެހެނީ ނިދާފައޭ. ދެން ނުނިދޭ މީހަކު ނުނިދިއްޖިއްޔާ މި ހަދާ ގޮތަކީ ނެރެނީ، ނެރެގެން ގޮސް ވައިތެރޭގަ ބައިންދަނީ. ބައިންދަމުން ބައިންދަމުން ގޮސް އޭނަ ނިދި އައޭ، ތިމަންނަ ނިދި އަތުވެއްޖެ ބުނީމަ ދެން ވައްދާނެ. ދެން އެއީވެސް އެއްރޭ. ދެން އަނެއްކާވެސް ކުޑަކޮށް ހަނދާން ކޮށްލަންތޯ. އާދަޔާ ޚިލާފު ކަމެއް ހިނގާފައި ކޮންމެ ރެއަކު ކީވެސް ހަމަ އަނިޔާ ކުރާ ރޭ. އާދެ، ކުރިން ދެންނެވުނުތޯ ރާޑޯއެއްގެ ވާހަކަ، އެ ތިމަރަފުށީ މީހެއް ރާޝިދު އޭނަގެ ނަމަކީ. ދެން އޭނަ ކޮންމެއަކަސް އަޅުގަނޑާ ދޭތެރޭ ކޮންކަހަލަ ހަމްދަރްދީއެއް ކަމެއް ނޭނގެ އޮންނަނީކީ. އަޅުގަނޑަކަށް އޭނަ އަނިޔާއެއް ނުކުރޭ. އެހެން ބަޔަކު އަނިޔާ ކުރަނިކޮށް ވެސް އޭނަ ކޮންމެވެސް ގޮތަކުން ސަލާމަތް ކޮށްދެވޭނެ ފުރުސަތެއް ލިބިއްޖިއްޔާ އޭނަ އަޅުގަނޑު ސަލާމަތް ކޮށްދޭ. އެހެން އުޅުނު މީހެއް. އެކަމަކު އެހެން މީހުން ގައިގަ އޭނަ ތަޅާތަން އަޅުގަނޑު ހަމަ ވަރަށް ރަނގަޅަށް ދުށިން ހަމަ. އަޅުގަނޑަށް އޭނަ އަނިޔާ ނުކުރަނީ. އަޅުގަނޑަކަށް ނޭނގެ އޭނަ ކޮން ކަމަކާ ދޭތެރޭ ކަމެއް އޭނަ ހަމްދަރްދީ ވަނީ އަޅުގަނޑަށް. ހާދިސާއެއް ހަނދާން އެބަ ހުރިތޯ؟ ކީއްތޯ؟ ހާދިސާއެއް ހަނދާން އެބަ ހުރިތޯ؟ އޭނަ އޭނަ އެހެން މީހަކަށް އަނިޔާ އެ ހަމަ އަނިޔާ ކުރާ ކޮންމެ ތަނެއްގަ އޭނަ ހުންނާނެ ހަމަ އެންމެ ކުރީގަ. ހަމަ އެންމެ ކުރީގަ ހުންނާނެ އޭނަ. ކޮންމެ ތަނެއްގަ އަނިޔާ ކުރިޔަސް ހަމަ އެންމެ ކުރީގަ އޭނަ ހުންނާނެ. ދެން އެ އަސްލުގައި ޕްރޮމޯޝަން ލިބެނީ ކަންނޭނގެ އެހެން އުޅުނީމަ. އެހެންވެ ކަންނޭނގެ އެހާ ހިތްވަރުދާ. އޭނަ ހަމަ މީހުން އެހެން ހަމަ ވަރަށް ރަނގަޅަށް ހަމަ މީހުން ގައިގަ ތަޅާ އަނިޔާ ކުރާތަން ދުށިން. ދެން އެކަމް ހަމަ އެންމެންވެސް ބުނާނެ ކަންނޭނގެ ކޮންމެސް އަދި ބޮޑު ކިޔާފަ ބޮޑު ހުސޭނެއް ނޫން އަދި އެހެން ބޮޑު މީހެއް އުޅޭނެ އިނގޭތޯ. އަހްމަދެއް ކަންނޭނގެ. ދެން ކޮންމެއަކަސް އެއީ އެއްވެސް މީހެއް ގައިގަ ނުޖަހާ މީހެއް ކަމަށް ބުނޭ އިނގޭތޯ. އެ ވަރަށް މަޝްހޫރު ވާހަކައެއް އެއީ. އެމީހުންގެ ތެރޭގަ އުޅޭނެ އެކަމަކު މީހެއް ގައިގަ ތަޅައިގަންނަ ހިސާބަށް ދާއިރަށް އޭނަ ދުވެ ރައްކާވާނެ. އަދި އެބައޮތޭ އިނގޭތޯ މީހެއް ގައިގަ މީހެއްގެ ދަތް އުނގުޅުވި ހާދިސާއެއް. ދެން ކޮންމެއަކަސް މި އެ ގައިދީއަކު ދަތް ނޫނގުޅަނީ އެކޮށް. އެއީ ކާކުތޯ؟ ކޮން ގައިދީއެއްތޯ؟ އެ ގައިދީ ކޮންމެއަކަސް މިހާރު އަޅުގަނޑު ހަނދާނެއް ނެތް. ސައީދު އުސްމާނަށް އެނގޭނެ. ސައީދު އުސްމާނު އޭނަގެ ދަތް އުނގުޅުވި. އެއީ އަނެއްކާ އަނެއް ތަންކޮޅެއް އިނގޭތޯ. އަޅުގަނޑު ގާތުވެސް ބުނި ހުރިހާ ގައިދީން ގާތުގަ ބުނި ދެ އެ ގޮޅީގަ ތިބި މީނަގެ ދަތް އުނގުޅާށޭ. އެތަނުން ވެލިލާގެ. ދެން އަޅުގަނޑު ކޮންމެއަކަސް ނޫނގުޅިން. ސައީދު އުސްމާނު ޖެހުނީ ސައީދު އުސްމާނު ހަމަ ކަށިވެލިލާގެ ހަމަ އުނގުޅައިގެން ގަތުނު ހަމަ ލޭ. ހަމަ ހިރުވަނު އެއްކޮށް ހަމަ ލޭ. ހަމަ ދެން ކިތަންމެ ދުވަހެއް ވަންދެން އޭނަ ހުރި އެއްޗެއް ނުކެވިފަ އެއްކޮށް ދުއްވާލާފަ އޮތީ. ކަށިވެލިލާގެ އެހެން މީހަކު އުނގުޅަންޏާ. އޭރު އަޅުގަނޑު އަމިއްލައަށް އުނގުޅަންޏާ އަޅުގަނޑު މަޑުމަޑުން އެ ބަލައިގެން އުނގުޅާނެ. އެކަމަކު އެދުވަހު އޭނަ ލައްވާ އުނގުޅުވީމަ ވީގޮތަކީ އޭނަ ކަންނޭނގެ ދަތް ބާރު ލެވޭ ވަރެއް. ހަމަ އުނގުޅައިގެން ގަތީނު ހަމަ މުޅި ހިރުގަނޑު އެއްކޮށް އޮތީ. ހަމަ ލޭ ހަމަ އަންނަނީ. ދެން އެއީވެސް އެއް ހާދިސާއެއް. ރަނގަޅު. މި ޅަބެ ދެން ދެންމެ ލައްކަ ވާހަކަ، ލައްކަ ތަންތަން ފެނި ހިފި ލިބި، އަނިޔާ ލިބި ކަންތައްތައް ވެފަ ހުރި ވާހަކަތައް ތި ކިޔާދެން. ބައިވަރު އެބަހުރި ހަނދާން ނެތިވެސް ދެން ހުންނާނެ ކިތަންމެ ކަންތައް. އަނިޔާތަކާ އެއްޗިހި ދެން އަނެއްކާ ޖަލު ތެރޭގަ އަނިޔާތައް ކުރާ ތަނުވެސް އެ އެންމެ ހަމަ ކާރިން ފެނި ދެކި ހިފިފަ ހުރި މީހަކަށް ޅަބެ މިވަނީ. ދެން އަޅުގަނޑުގެ ސުވާލަކީ، ޅަބެ އެއްވެސް އިރެއްގަ ތި ޅަބެއަށް ލިބުނު އަނިޔާ، ޖަލުތެރޭގައި ކުރާ އަނިޔާތަކުގެ ވާހަކަ ދައުލަތުގެ އެއްވެސް ފަރާތަކަށް އެންގެވިންތޯ؟ އަޅުގަނޑު ސިޓީއެއް ލިޔުނިން އެއީ 2004ގެ ކުރީކޮޅެއް އަޅުގަނޑު ހަނދާން ވަނީ އިނގޭތޯ. ކޮންމެސް ބަންދު ގޮޅިއެއްގައި އަޅުގަނޑު ގޮސް އޮތް ދުވަސްވަރެއް އެ ސިޓީ ހަމަ ވަރަށް ދިގުކޮށް ގާތްގަނޑަކަށް 19 ސަފުހާގެ ދިގު ސިޓީއެއް ލިޔެފަ. ދެން އަޅުގަނޑު އަދި ކުށްވެރިވާނެ ވާހަކަ ކަންނޭނގެ ބުނެވޭ މިއުޅެނީ މީހަކަށް، ސިފައިންގެ މީހަކަށް ލާރި ދީގެން އަޅުގަނޑުގެ ދަރިންނާ ހަމައަށް އެ ސިޓީ ފޮނުވާލީ. އިނގޭތޯ؟ ފޮނުވާލާފަ. އޭގަ ދެން މި ކުރެވުނު މިދިޔަ ހުރިހާ އަނިޔާއެއްގެ ވާހަކަ. 2004ކާ ހަމަޔަށް ލިބުނު. އޭގެ ފަހުން ވެސް ދެން ކިތަންމެ ޒަމާނެއް ވެފަ އަޅުގަނޑަށް މި އާދެވުނު ހިސާބުން ވެސް ހަމަ އަނިޔާއެއް ހުހެއް ނުވޭ. އަދިވެސް ވެއްޖެ އިނގޭތޯ މި ސިފައިން ނޫން އެތަނުގެ އޭގެ ފަހުން ކުރި އަނިޔާތަކެއް ވެސް. ދެން ހިސާބުން އެ ފަހުން ކަންނޭނގެ ދެ ވާހަކަ ދައްކާނެ ވެސް ކަމެއް ނެތް ކަންނޭނގެ. ދެން ކޮންމެއަކަސް އަޅުގަނޑުގެ ދަރިންނަށް އަޅުގަނޑު މިދެންނެވި 19 ގަނޑުގެ ސިޓީ ފޮނުވާލީ މުއިއްޒުއަށް އެޑްރެސްކޮށްފަ އަޅުގަނޑު ލިޔުނީ މުއިއްޒުއަށް ހަމަ. އެއީ ކާކުތޯ މުއިއްޒު؟ މުއިއްޒުއަކީ މުއިއްޒު އަދުނާނު މިހާރު ޑިފެންސް މިނިސްޓަރުގެ ނާއިބަކަށް ކަންނޭނގެ ހުންނަވާނެ. އޭރުގެ އެބޭފުޅަކީ ކާކު؟ އެއީ ޑީޕީއާރްއެސް ހިންގުމާ ހަވާލުވެ ހުންނެވި ދުވަސްކޮޅު، އޭނަ ހުންނެވި ދުވަސްކޮޅު އަޅުގަނޑު މި ސިޓީ އަޅުގަނޑުގެ ދަރިންނަށް ފޮނުވާ، ދަރިން ތުރޫކޮށް އޭނަ ފޮނުވާލި. ފޮނުވާލީމާ އޭނަ އޭތި ބަލާފަ ކިޔާފަ ބުންޏޯ މިހާރު މި ސިޓީ ގެނެގޮސް ވާނެ ކަމެއް ނޯންނާނެ. ކުރެވޭނެ ކަމެއް ވެސް ނޯންނާނެ. ދެން އަޅުގަނޑު ދަރިން އަޅުގަނޑަށް ބައްދަލުވި ދުވަހެއްގަ ބުނި ތިމަންނަ މި ސިޓީ ހިފައިގެން މުއިއްޒު ކައިރިއަށް ދިޔާމަ ކިޔާފަ ބުންޏޭ މިހެން. ސިޓީގެ ކޮޕީއެއް އޮންނާނެތޯ؟ ނޫން، ނޯންނާނެ. އެ ކޮޕީ އޮންނަ ޒަމާނެއް ނޫން. ދެން ހަމަ ވަރަށް އުނދަގުލުން ވަރަށް ސިއްރު ސިއްރުން އުޅެގެން އޭތި އަޅުގަނޑު ލިޔުނީ ވެސް. އެ ކަހަލަ އެއްޗެއް ލިޔުމަކީ ވެސް އެ ދުވަސްވަރު މަނާ ކަމެއް. އެންމެ ފަހަރަކުތޯ އެގޮތަށް އެންގީ؟ އެހެން އެންމެ ފަހަރަކު އެނގުނީ. ދެން އަނެއް ޅަބެއަށް އެނގިފަ ވޭތޯ އެހެން؟ ދެން އަދި މިއޮއް އާޒިމާ ޝުކޫރު އެއްފަހަރަކު އައިމަ ދެން އަޅުގަނޑު ހީކުރީ އޭނައަކީ ތަންކޮޅެއް އިޚްލާޞްތެރި މީހެއްކަމަށް. އެކަމު މާފަހުން އެނގުނީ އޭނައަކީ ވެސް ހަމަ އެންމެ ނުލަފާ މީހުންގެ ތެރޭގަ ހިމެނޭ މީހެއްކަން. ދެން އޭނަ އަޅުގަނޑު މި ކުރި ހުރިހާ އަނިޔާތަކެއްގެ ވާހަކަ ކިޔާދިނީ. ކިޔާ އެހެންތަ؟ ތިޔަ ވާހަކަތައް ޖެހޭނެ ދަންނަވަން. މިހެން ކިޔާފަ ދިޔައީ ދިޔަ ގޮތުން. ދެން އޭގެ މާފަހުން އަޅުގަނޑު މި އެނގުނީ މީނައަކީ ވެސް ހަމަ މީ އަނިޔާވެރި ޕާޓީގެ މީހެއްކަން، މީނަ ކައިރި މީހާގަ ތެޅުނީ ވެސް އަޅުގަނޑުގެ މޮޔަކަމުންކަން. ޅަބެގެ އިތުރުން ޅަބެއަށް އެނގިފަ ވޭތޯ އެހެން އެއްވެސް މީހަކު މި ޖަލުގަ މި ހިނގާ އަނިޔާތަކާ ބެހޭ ގޮތުން އެއްވެސް ގޮތަކަށް ލިޔުމަކުން ނޫނީ އަނގަބަހަކުން ވެސް ދައުލަތުގެ ވެރިންނަށް އެނގިކަން؟ އަޅުގަނޑު އެބަ ހަނދާނަކަށް އާދޭ އިނގޭތޯ ކޮންމެސް މީހަކު ސިޓީއެއް ލިޔެގެން ފޮނުވި ވާހަކަ އިނގޭތޯ. ޝަރީފް ކިޔާ މީހެއް، އެ ވަރަށް ގިނަ ސިޓީ ލިޔެ އުޅޭ މީހެއް. އޭނަ ލައްވާ ވަރަށް ގިނަ ޤައިދީން ވެގެން ސިޓީއެއް ލިޔުއްވައިގެން އެ ފޮނުވި ވާހަކަ އެ ދުވަސްވަރު ގޮޅީ ތެރޭގަ ދައްކަމުން ގެންދިޔަ. ޝަރީފަކީ ޤައިދީއެއްތޯ؟ ޝަރީފަކީ ޤައިދީއެއް. މީހަކު މަރާގެން ދާފަ ހުރީމަ މިހާރު އޭނަ ދޫކޮށްލައިފި ކިޔާ އަޑު އަހައިފިން އިނގޭތޯ. އަނެއްހެން އަޅުގަނޑަކަށް ހިއެއް ނުވޭ ދޫކޮށްލުމުގެ ޗާންސެއް އޭނަގެ އިންނާނެ ހެނެއް ވެސް. އެކަމަކު ވެސް ކޮންމެސް އެއްޗެކޭ ކިޔައިގެން އައީވެސް ކަންނޭނގެ. އަޅުގަނޑު މީހުން ހުންނަނީ ކަންނޭނގެ. ކޮންމެއަކަސް ދޫކޮށްލައިފިއެކޭ މީހުން ބުނަނީ. ޖަލުގެ ކުދިން އެހެން ބައެއް ފަހަރު ދިމާވެގެން، އެތަން މިތަނުން ދިމާވެގެން ބުނާ ކުދިން ބުނަނީ ދޫކޮށްލައިފި. އޭނަ ވަރަށް ގިނައިން އެ ސިޓީތަކާ އެއްޗެހި ލާގެން އުޅުނު މީހެއްކަމަށް ވަނީ އެތާ ކުރި އަނިޔާތަކުގެ ވާހަކަ. ކޮންކަހަލަ ޖަވާބެއްތޯ ލިބެނީ؟ ޖަވާބަކަށް އިންނަނީ ތިޔަ ކަންތައްތައް ސާބިތު ކުރެވޭކަށް ނެތެއް ނޫންހޭ. އެއީ އެއް ޖަވާބެއް. ހަމަ ގައިމުވެސް އެއްފަހަރަކު ދިން ޖަވާބެއް. އެ ދެން އެކި ފަހަރު މަތިން އޭނަ ސިޓީ ލިޔެމަ ދެން އެކި ފަހަރު ދީފަ ހުރި ޖަވާބު، ހުރިހާ ޖަވާބެއް އަޅުގަނޑަކަށެއް ނޭނގެ. އަޅުގަނޑު އުޅުނު ގޮޅިއެއްގަ އުޅުނު މީހެއް އޭނައަކީ ވެސް. ދެން މާހިރު؟ އަބްދުﷲ މާހިރު. އަބްދުﷲ މާހިރު އެއީ އަޅުގަނޑު. އާދެ. އެ 99 ވަނަ އަހަރުގެ ވާހަކައެއް އިނގޭތޯ. އެ 99 ވަނަ އަހަރުގެ ދެން މެދެއްހާ ހިސާބެއް އަޅުގަނޑު ހަނދާންވަނީ އަޅުގަނޑު މި ޓިނުގޮޅީގެ، ގުދަންގޮޅީގަ އިން އިރުގަ އެއްދުވަހަކު އެ އަބްދުﷲ މާހިރު، އަބްދުﷲ މާހިރަކީ އެ ޝާހުގެ ބައްޕަ. މައުމޫނުގެ އަންހެން ދަރިފުޅަކު އިނދެގެން އުޅޭ ޝާހުއެއްގެ ބައްޕައެއް އޭނައަކީ. އޭނަ ކޮންމެސް ދަރަންޏެއްގެ މައްސަލައިގަ ފައިސާ ނުދައްކައިގެން އޭނަ ވެސް އަޅުގަނޑު އެއް ގޮޅިއަކަށް ގެނަސް ލީ. ލީއިރުގަ އޭނަގެ އަދި ފިރިހެން ދަރިޔަކު ވެސް އެ ގޮޅީގަ އޮވޭ މަސްތުވާ އެއްޗެހީގެ މައްސަލައިގަ ލާފަ އޮންނަ. ދެން މީނަ 15 ދުވަސް ކޮށްފަ ދިޔައިރު މީނައަށް ވަރަށް ގިނަ ކަންތައްތަކެއް މި އަނިޔާ ކުރި ކަންތައްތަކާ މި ކަހަލަ ކަންތައްތަކެއް މި ފެނިފަ މި އޮންނަނީ. ދެން އޭނަގެ ދަރިފުޅު އަޙްމަދު މާހިރު، އަޙްމަދު މާހިރު އޭނަގެ ބައްޕަ ގާތު ބުނެފަ މި އޮންނަނީ މިކަންތައް ގޮސް ބައްޕަ ރައީސަށް ދަންނަވާދޭށޭ. އެހެން ބުނެފަ އޮތީމަޔާ ވެސް އެކީގަ އެހެން އަޅުގަނޑު ގޮޅީގަ ހަމަ. އަޅުގަނޑު އޮތް ގޮޅީގަ ހަމަ އަބްދުﷲ މާހިރު ވެސް އޮތީ އަނެއްކާ މި ނަގަންނަ އަޙްމަދު މާހިރު ވެސް. އަޙްމަދު މާހިރަކީ އަބްދުﷲ މާހިރުގެ ދަރި. ދެން ކޮންމެއަކަސް 15 ދުވަސްކޮށް މީނަ ގެންދިޔައީ. ގެންދިޔާމަ ދެން އަބްދުﷲ މާހިރު އެ ޝާހު ގާތުގަ މި ވާހަކަ ދެއްކި. ދެއްކީމަ ޝާހު ގޮސް ޓީމުގެ އެތެރެއިން އެ ސައިގަޑިއެއްގަ ނޫނީ ކެއުމުގެ މޭޒުމަތީގަ ޝާހު މައުމޫނު އަރިހުގަ މި ވާހަކަ ދަންނަވަނީ. ދެންނެވީމަ ހަމަ ވަރަށް ބޮޑަށް ކޯފާވެފަ މި ބައްޕަ ހިން ވިދާޅުވީ ކިޔާފައޭ ދެންނެވި. ހަމަ ވަރަށް ބޮޑަށް ކޯފާވެފަ މޭޒުމަތީ އަތްޖައްސަވާ ތެދުވެވަޑައިގެން ވިދާޅުވީއޭ ޖަލުގަ އަނިޔާއެއް ނުކުރާނެ. ދެން ޝާހުއަކީ ވެސް ޒުވާން ކުއްޖެއް ވީމަ އޭނަ އޭނަގެ ބައްޕަގެ، އަސްލު ބައްޕަގެ ބަސް ގަބޫލު ކުރެވިގެން ޝާހު ވެސް ރުޅިއައިސްގެން މޭޒުމަތީ އަތްޖަހާފަ ތެދުވެގެން އޭނަ ދިޔަގޮތަށް ދިޔައީ ލަންކާއަށޭ. އަޅުގަނޑު އަޑު އަހާފަ އިންނަނީ. އިނގޭތޯ ގާތްގަނޑަކަށް 6 މަސް ކޮށްފައޭ އަނބުރާ އައީ. ދެން މިކަން އަޅުގަނޑަށް މި އެނގުނު ގޮތަކީ އަޙްމަދު މާހިރު އެހެން ދޭތެރެ ދޭތެރެއިން ތިން ހަތަރު މަހުން އެއްފަހަރު ގެޔަށް ގެންދާނެ ދެ ދުވަހަށް. ދެ ދުވަހަކު 2 ގަޑިއިރަށް. 2 ގަޑި. އެހެން ދިޔަ ދުވަހެއްގަ މީނަ އޭނަ ބައްޕަ ކާރި އަހައިގެން އޮޅުން ފިލުވައިގެން އައިސް ގޮޅީ ތެރޭގަ މި ވާހަކަ ދެއްކި އަޑު އަޅުގަނޑު އެހީ. ދެން އިތުރަކަށް ދެން މި ވަގުތަކަށް. ދެން ހަނދާނެއް ގަނެ ދެން އޮންނާނެ ކޮންމެސް އެހެން މީހެއް ހޯދަން ޖެހޭނެ. އަޅުގަނޑު މި ވާހަކަތައް މި ކިޔާދެނީ އެއްވެސް މީހަކު މަޖުބޫރެއް ކޮށްގެނެއް ނޫން. އަޅުގަނޑު ހަމަ ޝައުގުވެރިކަމާއެކު މި ކަމުގެ އިންސާފު އަޅުގަނޑު ވެސް ބޭނުންވާތީއާ އެކީގަ އަޅުގަނޑަށް ވެސް ކޮށްފަ ހުރި އަނިޔާތަކު ކަންތައްތަކެއް އަޅުގަނޑުގެ ހިތުގަ އޮންނަ ނަފްސާނީ ގޮތުން އަޅުގަނޑު ނަފްސާނީ ޑޮކްޓަރަކާ ވެސް ބައްދަލުކުރީ. މި ވާހަކަ އަދި ދަންނަވަންތޯ ކުޑަކުޑަކޮށް. ނިދި ނާންނަނީ އަޅުގަނޑު. ހުވަފެން ނުފެންނަނީ އަޅުގަނޑު. އިނގޭތޯ؟ ދެން އެންމެންވެސް ކިޔާ ތިމަންނަމެންނަށް މިރޭގަ މިވެނި ހުވަފެނެއް ފެނުނޭ، އެވެނި ހުވަފެނެއް ފެނުނޭ. ދެން އަޅުގަނޑަކަށް ހުވަފެނެއް ނުފެނޭ އެތައް ޒަމާނެއް ވީމަ. ދެން އަޅުގަނޑު އެއްފަހަރަކު މި ނޫސްތަކެއް ލިބުނު އިރުގަ އޭގަ މަރިޔަމް ޝިފާނާ ލިޔެފަ ކޮންމެ ޝިފާނާއެއް ލިޔުއްވާފަ އިންނަ ސްޓޯރީއެއްގަ މި އިންނަނީ ހުވަފެނަކީ ފެންނަން ޖެހޭ އެއްޗެކޭ. ދެން އެހިސާބުން އަޅުގަނޑު ކުޑަކޮށް ޖެހިލުންވެގެން އެދުނީ އަވަހަށް ނަފްސާނީ ޑޮކްޓަރަކަށް ދައްކަން. ދެން ކޮންމެސް އަންހެން ޑޮކްޓަރަކަށް، ނަފްސާނީ ޑޮކްޓަރަކަށް ދެއްކި ދެއްކާގެން އޭނަ ހަމަ ގާތްގަނޑަކަށް 45 މިނެޓެއް ހާއިރު ވަންދެން އަޅުގަނޑަށް އިންޓަވިއު ކުރި ވާހަކަ ދެއްކި. ވާހަކަ ދައްކަމުން އައިސް ހުރިހާ ވާހަކައެއް އަޅުގަނޑު ކިޔާދީ ނިމުނީމަ ވިދާޅުވި ތިޔަ ރިވެންޖެއް ނެގިގެން ނޫނީ ތިކަމެއް ނުފިލާނެ. ތި ނަފްސާނީ ގޮތުން ސިކުނޑީގަ އެޔަށް އަނިޔާ ލިބިފަ ހުރިއްޔޭ. އެކަމުން ސަލާމަތް ވެވޭނީ ރިވެންޖެއް ނެގިގެން. މިރާއްޖެއަކު ރިވެންޖެއް ނުނެގޭނެ. އެބައޮތްތޯ ލިޔެކިޔުމުން އެއްޗިތަ ލިބިފަ؟ ލިޔެކިޔުމުގަ އޮތް. އެކަމަ އެ ފައިލް ވީ ޖަލުގަ މިހާރު އެއްޗިތަ އަނދާ އަނދާ ހިނގައްޖެ. މިހާރު މި ލިބުނު އަނިޔާތަކުގެ ސަބަބުން އެއްވެސް ކަހަލަ ހަށިގަނޑަށް ގެއްލުމެއް ލިބި ބަލި ކަމެއް ވެފަ އެބަހުރިތޯ؟ އަޅުގަނޑަކީ ކަސްރަތުކޮށް އުޅޭ މީހެއް ވީމަ އެ ހުރިހާ ކަމަކުން އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު ހުރީ ސަލާމަތްވެފަހެން. އެ އަޅުގަނޑު ދެންނެވިތާ މި މޭމަތީގަ މީހަކު ޖެއްސި މިހާރު ހަމަ އެ ކަށިގަނޑު ހަމަ އަޑިއަށް ވަދެފަ އިންނަނީ. އަނެއްހެން ބިންދައިގެން ގޮއްސަކަށް ނޫން ކަންނޭނގެ. އަދި ކޮންމެސް ވަރަކަށް އަޑިއަށް ޖެހިލާފަ އިންނަނީ. އެ ނޫނީ އަނެއްހެން އެއްވެސް ކަމެއް ފެންނާކަށެއް ނެތް. ދެން ހަމަ ކުރިން ވެސް ދެންނެވިހެން އަޅުގަނޑު މި ހުރިހާ ވާހަކަ ވެސް މި ދެންނެވީ ހަމަ އަޅުގަނޑު އަމިއްލަ ހަމަ ހިތުން ރުހުމުން އެއްވެސް މީހަކު އަހައިގެން ނޫން، ހަމަ އިންސާފު ހޯދުމުގެ ބޭނުމުގަ. އެހެން އެއްވެސް ބޭނުމެއްގަ ނޫން. ކިޔާދިން ވާހަކަ ދަންނަވާދިން ހުރިހާ ވާހަކަތަކެއް ފޮތެއްގަ ޝާއިޢު ކުރިޔަސް، އަދި ޝަރީއަތަކަށް ހުށަހެޅިޔަސް، އެހެން ގޮތަކަށް ބްރޯޑްކާސްޓް ކުރި ކަމުގަ ވިޔަސް އާންމު ކުރުމަކުން އަޅުގަނޑުގެ ހަމަ އެއްވެސް އިއުތިރާޒެއް ނެތް. އަދި ދެން އަނިޔާ ކުރަމުން އައި ދުވަސްތަކުގެ ތެރެއިން ދުވަހެއް މީ 2001 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހުގެ 4 ވަނަ ދުވަސް. އެއީ ގޮޅީގެ ތެރެއިން ކޮންމެސް މީހަކު ގެންގުޅުނު މޯބައިލް ފޯނެއް ބަސްޓުވެގެން، އެއީ އަޅުގަނޑުގެ އެއްޗެއް ކަމަށް ބަލާފަ އަޅުގަނޑު ނެރެގެން ގޮސް ރުކެއްގެ ރުކަކަށް ފަހަތަށް ބިޑިއަޅުވައި، އަޅުގަނޑުގެ ދެ ފުރަގަހަށް ފަހަތަށް ރުކާ އެކީ ބިޑިއަޅުވާފަ އޮންނަނީ. އޮންނައިރުގަ އެއީ ގާތްގަނޑަކަށް ހެނދުނުގެ، ހެނދުނު ނޫން ދެން މެންދުރު ވާން ގާތްގަނޑަކަށް 11 ޖަހާލި ހާއިރު. 11 ޖަހާ. ނޫން، ނޫން، އެ ދުވަހު. އެ ދުވަހު ހެނދުނު. އެ ކޮންމެސް މީހަކު ކުރި ރިޕޯޓެއް އަޅުގަނޑަށް ހީވަނީ. ކޮންމެ ގޮސް ދެން އެ މައްސަލަ ޖެހިގެން ސިފައިން އައިސް އެ ރޭޑު ޖަހާފައި ފޯނެއް ނުފެނުނު ކޮންމެ ގޮސް. ނުފެނިގެން ދެން އަޅުގަނޑުގެ އެއްޗެއް ކަމަށް ބައެއް މީހުން ބުނީމަ ކަންނޭނގެ އަޅުގަނޑު ނެރެގެން ގޮސް ރުކަކާ ދާ މިހެން ފުރަގަހަށް ބިޑިއަޅުވި. އަޅުވާފަ ހުރިއިރުގަ ފުސްވަރު އިންނަނީ ސަރަންފީއެއްގަ. ދެން ތިރިތިރި މޭޒެއްގެ މަތީ ކޯކު ދަޅަކާ އަދި ސިގަރެޓް ފޮއްޓަކާ އެއްޗިހި ބާއްވައިގެން ދެން އޭނަގެ އަންހެނުން ވެސް އެތާ ކައިރީގަ ހަމަ ގޮނޑީގަ ސަރަންފީއެއްގަ އިން. ދެން އޭނަގެ 6 އަހަރު، 8 އަހަރު ވަރުގެ ދެ ކުއްޖަކު ވެސް، އޭނަގެ ދެ ދަރިންކަން ހަމަ ރަނގަޅަށް އެނގޭ. އެ ދެ ކުދިން ވެސް ކުރިމަތީ ތިބި ހަމަ އަޅުގަނޑު ރުކެއްގަ ބިޑި އަޅުވާފަ އަޅުގަނޑު ގައިގަ ސިފައިން އައިސް ތަޅަނީ. ދެން ޖަންކްޝަނަކުން ހަމަ ބޮގާ އެކީގަ ޖަގެއްގަ ހިފެން ހިފައިގެން އައިސް އަޅުގަނޑު ގަޔަށް އަޅާލާފަ. ދެން އެންމެ ވެގެން ހެނި. ހީހީފަ ދެން. ކާކުތޯ އެ އަޅަނީ؟ އެ އަޅަނީ އަޝްރަފް ޕާޕާ ކިޔާ މީހެއް. އެ އައްޑުއަތޮޅު މީހެއް. އަޅުގަނޑަކަށް ދެން އަނެއް އެވަރު ދިގުނަމެއް އޭނަ ކަންނޭނގެ އަޝްރަފް ޕާޕާއޭ ކިޔަނީ. އެންމެންވެސް އެނގޭނެ އޭނަ. އޭނަޔާ އަދި ގާދިރު ޕާޕާ ކިޔާ މީހަކާ. އެ ދެ މީހުންނަށް ކޮންމެ މީހެއްގެ ދެފަށް ހުންނަ ދެ މީހުން. ދެން ބައިވަރު ސިފައިން ދެން އެތާ އުޅޭ ހަމަ ހަތްލެބަޑި ތަޅާ ހީ. ދެން ވަރަށް މަޖާކޮށް އުޅެނީ ވެސް. ދެން އަދި އެ ހިސާބުން އަދި އެ ނިމުނީކީ ވެސް ނޫން. އަދި އެރޭ ދެން ހަމަ އެ އަރުވާފަ ހުރި ގޮތަށް އަޅުވާފަ ހުރި. ދެން އެރޭ ރޭގަނޑު ގާތްގަނޑަކަށް 2 ޖަހާލާކަށް އަނެއްކާ ހަކުރު ފަނި ގިރާގެން ގެނެސް އަޅުގަނޑު ގަޔަށް އަޅާލަނީ. އިނގޭތޯ؟ އެއީ ވެސް ހަމަ އެމީހުން. ދެން އަޅުގަނޑަކަށް އަނެއް މާ ރަނގަޅަކަށް ދަންނަވާކަށް ޔަގީނަކަށް ނޫން. ހަމަ ގައިމުވެސް މި އަޝްރަފް ޕާޕާޔަކާ އެ ގާދިރު ޕާޕާޔާ ދެމީހުން ކުރެ އެކަކު އެކަކު ޝާމިލްވޭ. ބައިވަރު މީހުންތައް އުޅޭ. ދެން އަޅުގަނޑަށް ފާހަގަކުރެވޭ ގޮތް އެ އެހާ ދުވަސް އެ ހުރިހާ އެންމެންގެ ނަންތައް އަދި ނޭނގުނު ނަމަވެސް، އެ ހަކުރު ފަނި މި އަޅާ ސަބަބަކީ ކަނޑާ އެއާ ހިންޏާ އެއްޗިހި އަރުވަން. ދެން ފުރަގަހަށް ބިޑި އަޅާފަ ހުންނައިރު އަޅުގަނޑަކަށް އެ އެއްޗެއް އެރިޔަސް ކަހައެއް ވެސް ނުލެވޭނެ، ފޮޅައެއް ވެސް ނުލެވޭނެ. އެކަހަލަ ގޮތަކަށް ދެން އެ ދުވަހުގެ އެރޭގަ އަނެއްކާ ހަމަ ގޮސް އަނެއް ދުވަހުގެ އިރު އަރަންދެން ސައިބޯން ނެއްޓި. ބިޑި ނައްޓާފަ ދެން ސައިދީފަ ދެން ގެންގޮސް ލީ ކުޑަގޮޅިއަކަށް. އެ ކުޑަގޮޅީގަ ގާތްގަނޑަކަށް ބޭއްވީ 45 ދުވަހު. ފުސްވަރު އަންހެނުންނަށް ކިޔާ ނަން އިނގޭތަ؟ ފުސްވަރު އަންހެނުންނަށް ކިޔާ ނަމެއް ނޭނގެ. އެކަމު ހޯދާލެވިދާނެ. އެ އަޅުގަނޑު ގާތް މީހެއްގެ ދައްތައެއް އެއީ. އެހެން ރައޫފު ކިޔާ މީހެއް. އެއީ 2000 ވަނަ އަހަރުގެ ފެބްރުއަރީ. 2001 ފެބްރުއަރީ 4 ވަނަ ދުވަސް. ފެބްރުއަރީ 4 ދުވަހު އޭނަ އިނދެގެން އުޅޭ މީހާއަކީ އޭރުގެ އޭނަގެ އަނބިމީހާ. އޭނަގެ އަނބިމީހާ. ދެން ދެ ކުދިން ވެސް 6 އަހަރު ކުއްޖަކާ ދެން 6 އަހަރު 8 އަހަރު އެހާކަން ވަރުގެ ދެ ކުދިން އުޅެނީ އެ ތަނުގަ ތިބީ. އެ ކުދިން ހަމަ ކުޅެން އުޅޭ ހެން. ދެން އަޅުގަނޑަށް އަނިޔާ ކުރޭ އެ ކުދިން ބަލަހައްޓައިގެން ތިބޭ. ދެން އެ ކުދިން ބައެއް ފަހަރު ހައިރާން ވެގެން އެކަމާ އެހެން ބައްޕަގެ މޫނަށް ބަލާލާފަ، އަޅުގަނޑާ ދިމާއަށް ބަލާލާފަ އެކަހަލަ ގޮތަކަށް ވެސް އުޅޭ. މިހާރު މި ފުސްވަރު އިންނަނީ ސަރަންފީ ގޮނޑީގައި. ސަރަންފީއެއްގަ އިންނަނީ ފޮތި ޖަހާފަ ހުންނަ ސަރަންފީއެއް އިނދެނު ދޯ. އޭގެ ސަރަންފީއެއްގަ އިންނަނީ ކޯކު ދަޅެއް ހުރޭ ކުރިމަތީގަ. ދެން ސިގަރެޓް ފޮއްޓަކާ ލައިޓަރަކާ އޮވޭ. އެ ސިގަރެޓް ފޮއްޓާ ލައިޓަރާ އެއީ ވަރަށް ގިނަ ގައިދީންނަކީ ސިގަރެޓް ބޯ ކުދިން ކަމަށް ވާތީ އެކުދިން ހިތްޖައްސަން. އެކަމަކު އަޅުގަނޑަކީ ބޯ މީހެއް ނޫންވީމަ އަޅުގަނޑަށް އެކަމަކާ ހިތެއް ނުޖެހޭނެ. ބައިވަރު އަޅުގަނޑު ނޫނަސް އެތައް ކުދިންނެއް ތިއްބޭ އިނގޭތޯ އަޅުވާފަ. އަޅުގަނޑަށް އެ ކުއްޖާ ހަމަ އިނގިރޭސި ނަމެއް ކިޔާ އުޅޭ. ކޮންމެއަކަސް އެ ދެން ނަން ހަނދާންވީމަ އަޅުގަނޑު ދަންނަވާލާނަން. ޓޮމް ކިޔާ ކުއްޖެއް އޭނަ ހުރީ ދެން ޖެހިގެން ހުރި ރުކެއްގަ އަޅުވާފަ. އޭނަ ފެންނާނެ. އޭނަ ފެންނާނެ. ދެން އެތާނގަ އަޅެ ލަބޭ އެތާނގަ ބިޑިއަޅުވާފަ ހުރިއިރުގަ އެހެން ކުދިން ތިބިތޯ ބިޑިއަޅުވާފަ އެތަނުގަ؟ މި ދެންނެވި ހަމަ ބިޑިއަޅުވާފަ. ޓޮމް ވެސް ހުރީ ބިޑިއަޅުވާފަ. އަދިވެސް އެއްކުއްޖަކު ސެންޓެ ނަމަކަށް ކިޔާ ޅަވިޔަނިއަތޮޅު ކުރެންދޫ ކުދި. އޭނަ ވެސް ހުރީ ބިޑިއަޅުވާފަ. އޭނަޔަކީ އަޅުގަނޑާ އެއް ގޮޅީގަ އޮއްވާ އަޅުގަނޑާ އެކު ހަމަ ނެރުނު ކުދި. އޭނަ ވެސް ހުރީ ހަމަ ރުކުގެ ފަހަތުން ބިޑިއަޅުވާފަ. އިތުރު ކަންތައް އެމީހުން ލައްވާ ވެސް ކުރުވާ. އެމީހުން ވެސް ހަމަ އަޅުގަނޑަށް މި ކުރި ހަމަ ހުރިހާ އަނިޔާ އެމީހުން ވެސް ކުރި. އެތަން ދެން ކުރި. އެހެން. އަޅުގަނޑު ވެސް ހުރި. އެ އަނިޔާތަކަކީ އެމީހުންނަށް ކުރި އަނިޔާތަކަކީ؟ އެ މިދެންނެވި ހަމަ އަޅުގަނޑު ހެން ފުރަގަހަށް ބިޑިއަޅުވާ، ފުރަގަހަށް ރުކަކާ ދާ ބިޑިއަޅުވުމަކީ ދެން އަނެއްހެން ވަރަށް އަނިޔާ ބޮޑު ކަމެއް. އެތަ ފަދަ ރުކަކަށް އެހެން ދެ ފުރަގަހަށް ދާ ބިޑިއަޅުވުން އިރުކޮޅެއް ވާއިރަށް މިދެން ހީވާނެ ހަމަ މުޅިން ފުނޑުފުނޑުވެގެން ހިނގާހެން. ކޮންމެއަކަސް ދެން އެއީ އަދި މުޅިން އެހެން ކަމެއް އެ ބިޑި އެޅުވުން އެއީ. އޭގެ އިތުރުން ދެން މި ކުރި އަނިޔާ އައިސް ތަޅާގަތުމާ، މިދަންނަވާހެން އެ ޖަންކްޝަނުން ހަމަ ނަގައިގެން ގެނެސް ގުޔާ އެކީ ހަމަ ފެނޭ އިނގޭތޯ ހަމަ ބުގުތައް ހަމަ. އެއާ އެކީ ގެނެސް ހަމަ ބޮލަށް އަޅާލަނީ ހަމަ. އަނެއް ދެ ކުދިންގެ ބޮލަށް ވެސް އެޅި. އަނެއް ދެ ކުދިން ބޮލަށް ވެސް އެޅި ހަމަ. އެ މީހުން ގަޔަށް ވެސް އެޅި. އަދި ޓޮމް ގައިގަ އަޅުގަނޑަށް ވުރެ މާ ގަދަޔަށް ތަޅާ އިނގޭތޯ. އޭނައަކީ ދެއްކަ ވަރުގަދަކޮށް ނިކަން ހަށިގަނޑު ރަނގަޅުކޮށް ހުންނަ ބޮލޭ. ތަޅަނިކޮށް ކޮންމެސް އަދި އެހެން ބަޔަކަށް ފެނިގެން އިނގޭތޯ. އަޅުގަނޑު ހީވަނީ ކަރެކްޝަންސް މީހެއް ކަންނޭނގެ އެތަނުގެ ތަންކޮޅެއް ބޮޑު މީހެއް ފެނިގެން އެމީހާ އެކަން ހުއްޓުވަން ވެސް އައި. އެހެންތޯ؟ އެހެން. އެއީ ކާކު؟ އަޅުގަނޑަށް ބޮޑަށް ލަފާކުރެވެނީ އެއީ ދުވެލި ސަލީމް ކިޔާ މީހެއް އެތަނުގަ ދުވަސްކޮޅެއް ވަންދެން އިސްކޮށް ހުރި. އޭނަހެން އަޅުގަނޑަށް ހީވަނީ. މިދެންނެވި ދުވެލި ސަލީމަށް ފެނިގެން އޭނަ އައިސް އެކަން ހުއްޓުވި. ދެން ހުއްޓުވަން އޭނަގެ އަނެއް ހައްގެއް ނޯންނާނެ ކަންނޭނގެ. އެކަމް އަޅުގަނޑު ކަހަލަ އުމުރުން ދުވަސްވީ މީހަކަށް އަނިޔާ ކުރަނިކޮށް ފެނުނީމަ އޭނަ އައިސް އެކަން ހުއްޓުވި. އިނގޭތޯ އެއީ އެކަން ދިމާވި ގޮތަކީ. އޭނަގެ އަމުރު ހިނގިތޯ؟ އޭނަގެ އަމުރު ހިނގީކީ ނޫން. ދެން އޭނަ އައިސް އެކަ އިޝާރާތުން ފުސްވަރަށް އަންގާލި. ތިހެން ހަދާކަށް ނުވާނެ ނޫންހޭ. ބުނީމަ ދެން އެވަގުތަށް ހުއްޓާލި. ހުއްޓާލި ދެން އަނިޔާކުރުން ހުއްޓާލި. އެކަމަކު އޭނަ ހަމަ ދިޔާމަ އަނެއްކާވެސް ހަމަ އެ ފެށިގެން ކުރިއަށް ދިޔަ. ދެން މިދެންނެވި ހަމަ އެއީ 2001 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހު 4 ވަނަ ދުވަހު. އެ ދުވަހު ހެނދުނު 11 ޖަހާކަށް މި އެޅުވި ގޮތަށް އަނެއް ދުވަހުގެ ހެނދުނު 8 ޖަހާލާއިރު ސައިބޯން ވެގެން ނެއްޓި. ނައްޓައިގެން ގޮސް ދެން މިދެންނެވި ލީ ކުޑަގޮޅިއަށް. އެތާވެސް 45 ދުވަހު އަޅުގަނޑު ބޭއްވި.